বিসমিল্লাহির রহমানির রহিম। আইজ্জা টপিক আছিল দে drug dosage forms আদ্দে drug roots of administration. Dosage form হঅদে জিনিস্সার ওদিন হইলাম ন, মনে আছে নে বেগ্গিনত্তুন? Dosage form, dose, dosage form জিনিস্সান ক্লিয়ার গইল্লাম হলান আগেও। চাই হনিক্কে এক্কানা response, dosage form হঅদে কি মনে আছে না, চাই এক্কানা গিয়া ক্লিয়ার গরন চাই। ডোসেজ ফর্ম হইলে কি হইলাম দাগে? ডোসেজ ফর্ম দে অনর ইবা ক্যাপসুল নে, ট্যাবলেট নে, সিরাপ নে, এইল্লা আছে দে, ইবারে হঅদে মানে ফর্ম বানাই আছে দে, ইয়ানরে হঅদে ডোসেজ ফর্ম। উগ্গুয়া ড্রাগর ওষুধ ইবা হাইবো দে হিয়ানর সকলও বানাই আছে, হিবা হদুন ফরিমাণ হাইবো দে ইয়ানও দিয়া আছে। এক অত্তর মাঝে হদুন হাইবো, দিনে হবেলা হাইবো, হবেলা হাইত ফারিবো, এক বেলাল্লা হদুন দিয়া, হদুন দুগ্গা দইজ্জা নির্ধারিত দিয়া আছে, আর হিবার উগ্গুয়া সকলও বানাই রাইক্কে। ইবারে হঅদে ডোসেজ ফর্ম। তারফরে roots of administration হইলে কি অইবো? রুটস হইলে কি হইলাম দে ওদিন? রুট মানে ফঁত, ফঁতরে হঅদে। ফঁত। হন জাগাত্তু দিব? ইবা গালত্তু দিয়া যাইবো নে? হ্যাঁ, গুড। হন জাগাত্তু দিব? ইবা IM, IV। হন জাগাত্তু দিয়ুম হিয়ান। আচ্ছা, আঁরা তইলে সামনে যাই। Root of drug administration হিয়ানর ডিফাইন গইজ্জে ইয়ানতেন সসিয়া। Route of drug administration is the path, ইয়ান এক্কান রাস্তা, by which a drug is taken, যে রাস্তা বাই আঁরা দাবাইরে দি, into the body, গার মাঝে। যে রাস্তা বাই, যে ফঁত বাই আঁরা দাবাই বা গার মাঝে দি। অথবা হানত্তু অক, অথবা চকুত্তু অক, নাকত্তু অক, গালত্তু অক, রক বাই অক, গুস্ত চাই অক, ফেহানা রাস্তাত্তু অক, যে হনো রাস্তা বাই আঁরা দি দে, এ ফঁত ইবারে হঅদে বলে root of drug administration. তারপর নিচত্তু কি হর, কিনি গরি সসাই, route of drug administration is determined, দাবাইরে দে দে ফঁত হিনরে হঅদে ডিটারমাইন গরে, হিনরে মানে নির্ধারিত গরে দিরে, কি নির্ধারিত গরে হইলে the property, আল্লাহ মধ্যে the property of the drug, ওষুধর প্রপার্টি নির্ধারিত গরে। ওষুধর প্রপার্টি হইলে কি? ওষুধর প্রপার্টি হন্ডিল্লা আছে? ওদিনও তোঁয়ারারে এক্কানা ক্লিয়ার গইল্লাম দে হন্ডিল্লা। উগ্গুয়া ওষুধ, কিছু ওষুধ আছে, ধরো, I am example হইর, সেফট্রিয়াক্সন, হিবা হনিক্কে ট্যাবলেট দেইক্কো দে আছে নে রে হনোদিন? অথবা সিরাপ দেইক্কো দে আছে নে? কি দেইক্কো ইবা শুধু? শুধু ইনজেকশন টোরোরে দেইক্কো বেক্কিনে। কিন্তু ইবা সেফট্রিয়াক্সন ইবা উগ্গুয়া দে সিফালোস্পোরিন গ্রুপর অ্যান্টিবায়োটিক। ইবারে কিয়া, ইবারে দে শুধু ইনজেকশন কিয়া দেখো, ইবারে মুখত্তু হাইবার দে ট্যাবলেট কিয়া ন দেখো? কিয়রে ডিপেন্ড গরি ইবারে ইনজেকশন বানাইয়ে দে? হনাই হন হই দির ড্রাগর প্রপার্টির উঅরে ডিপেন্ড গরি আরো। হিবারে যদি আঁরা ট্যাবলেট বানাইতে চাই হইলে ট্যাবলেট হিসাবে বানাইলে ইবা নষ্ট অই যাগই, হরি যাগই, গলি যাগই। তইলে ইবারে আঁরা বানাই ফারিয়ুম নে? উগ্গুয়া হতা মেসাল হই দিয়া। ইবা যদি ট্যাবলেট হিসাবে বানাই রাখি, ট্যাবলেট হিসাবে বানাইলে ইবা ট্যাবলেট হিসাবে দেরি ন থাকে, নষ্ট অই যাগই, হরাব অই যাগই, নরম অই যাগই, ফানি অই যাগই। তইলে ইবারে বানাই ন ফাইজ্জুম। 2 নম্বর, ইবারে আঁরা ট্যাবলেট বানাইতে চাইলে মুখত্তু হাইলে ফেডর মাঝে অ্যাসিড আছে দে হিনে নষ্ট গরি ফেলে। হিয়াইও বানাই ফাইজ্জুম নে মুখত্তুন? হিয়াইও বানাই ন ফাইজ্জুম। হিয়াইও প্রপার্টির উঅরে, ওষুধ ইবার গুণতেটির উঅরে ডিপেন্ড গরে। 3 নম্বর আরেক্কান হইর, ওষুধ ইবা ফেডত দিলে ফেডর বেশি হতি গরে, ফেডর জুলারে হতি গরে, আঁতি গরে, হতি গরে। তইলে অত্তু মুখত্তু দি ফারির নে? ন ফারির। তই এন্দিল্লা এন্দিল্লা হদুন ড্রাগর প্রপার্টির উঅরে ডিপেন্ড গরি আরো বলে, কিয়রে ওষুধর রুটরে কি গরে দে, ডিটারমাইন গরে দে। আঁরাত্তু নির্ধারিত গরা ফরিবো দে, স্পেসিফাই গরা ফরিবো দে। হন্তু দিয়ুম দে ইয়ান ফায়সালা গরা ফরিবো দে। কিয়ল্লা হন ধরনর বানাইয়ুম দে ইয়ান ফায়সালা গরা ফরিবো দে। For example, water or lipid solubility, ionization. কিছু ওষুধ আছে ওয়াটার সলিউবল, আর কিছু ওষুধ আছে লিপিড সলিউবল, আর কিছু ওষুধ আছে আয়োনাইজ অই যাগই ইবা। আয়ন বনি আর আয়ন কি গরি ফেলে? ফেডর মাঝে যেইল্লা ক্লোরিন আয়ন আছে, মানে সোডিয়াম আয়ন আছে, আয়ন হিনে কি গরি ফেলে? নিউট্রালাইজ গরি ফেলে অথবা ইনরে ওষুধরে নষ্ট গরি ফেলে, ডিআয়োনাইজ গরি ফেলে। তইলে কিছু ওষুধ ওয়াটার সলিউবল, হিন মুখত দিলে ওয়াটার সলিউবল মেসালর তরফে হঅ, ওয়াটার সলিউবল উগ্গা ভিটামিন সি, সিভিট ট্যাবলেট, ইবা অইলদে ওয়াটার সলিউবল। আর উগ্গা ওষুধ ধরো, মেসালর তরে, কি হইবা? আর উগ্গা ভিটামিন হ, vitamin E tablet, ই ক্যাফেরে, ই ক্যাফেরে তোঁয়ারা ট্যাবলেট হিসাবে দেইক্কো ন রে হনোদিন? দেইক্কো না? ই ক্যাফেরে বেশি চাই কি হিসাবে দেখো? জেলাটিন ক্যাপসুল ন দেখো, জেলাটিন ক্যাপসুল হিসাবে দেখি। মাছর চোগর ডিক্কা হদুন আছে দে উয়া, জেলাটিন ক্যাপসুল, হিনর ডিক্কা দেখো দে। ইবারে হদে gelatin capsule, soft জেলে বানা দে। জেলাটিন ক্যাপসুল হিসাবে দেখো দে। ইবারে এন্দলে গিয়া একলা ন বানা। ইবা লিপিড সলিউবল দে এতল্লা। ইবা মুখত্তু দিলে যেন নাড়ি অইন্য, কিন্তু ওয়াটার সলিউবল ন, ইবা লিপিড সলিউবল এতল্লা। কিছু দামে কেন? দেহা ন যাদ্দে। আচ্ছা। তইলে আঁই হইতো চাইদ্দে, 1 নম্বর মাঝে আঁরাত্তুন হন রড লইয়ারে হন দাবাই বানাইয়ুন দে, হন রডঅলা বানাইয়ুন দে, হিয়ানরে উগ্গুয়া ইন্ডাস্ট্রিয়াল ফার্মাসিস্টত্তু কি গরা ফরে? বউত গবেষণা গরা ফরে, হিবার ডেভেলপমেন্টল্লা, ওষুধ ইবার ডেভেলপমেন্টল্লা রিসার্চ অক্কল গরা ফরে। গরি বাদে হন ফোঁতত্তু দিলে ইবা কি অইবো দে? ভালা ইবার বায়ো এভেলেবিলিটি থাকিবো দে। বায়ো এভেলেবিলিটি হন আবার হোয়া ফরিবো না, bio availability, bio available থাকিবো দে। ইয়ানি এর আগে হই ফেলাই দি একবার। তো হদ্দুর হন ওষুধ হন জাগা বায় দিলে বায়ো এভেলেবল থাকিবো দে, হিয়ান ইতারাত্তু গিয়া গরা ফরিবো। বউত গবেষণা গরি, রিসার্চ গরি, ফাইন্ড আউট গরা ফরিবো। তইলে 1 নম্বর মাঝে কিয়র উঅরে ডিপেন্ড গরে? ওষুধ ইবার, দাবাই ইবার প্রপার্টির উঅরে ডিপেন্ড গরে ন, এন্দিলা গরি পান। 2 নম্বর therapeutic objective. Therapeutic objective, তইলে থেরাপিউটিক মানে কি? এলাচিরি। হিবায় হাজ গরিবো দে হিয়ানিরি। হিবার এফিকেসি থাকিবো দে হিয়ানিরি। হদ্দুর এফিকেসি থাকিবো ন থাকিবো হদে হিয়ানর উঅরে আঁরাত্তু ফোকাস দিয়ারে দাবাইও বানা ফরে। ধরো যেন্দিলা নাকি ধরো, উগ্গুয়া দাবাই, সেফটেরোজিন ইনজেকশনর হতা হিবা লই যাই। ধরো মেসাল সেফটেরোজিন ইনজেকশন উগ্গুয়া আইভি দিয়ো, 1 গ্রাম উগ্গুয়া দিয়ো আইভি, গার মাঝে বরাবর 1000 মিলিগ্রামত দে 1 গ্রাম বরাবর থাকিবো। কিন্তু ইবারে মুখত্তু দঅদ্দে দেখিলে ফেডর মাঝে যাইতে, ফেডত যাইয়ারে এসিডে নিউট্রালাইজ গরি ফেলাইয়ারে ইবারে বায়ো এভেলেবল থাকে দে ধরো 400 মিলিগ্রাম থাকে, 1000 মিলিগ্রামত্তু, তইলে মুখত্তু দিয়া ফরের নে ইবা? কি হঅ? এই থেরাপিউটিক অবজেক্টিভর উঅরে ডিপেন্ড গরি আরো। আর আঁরাত্তু লাগেদ্দে ইবা সিস্টেমর মাঝে ফোঁছা ফরেদ্দে, হনো জুলাত ফোঁছা ফরেদ্দে ন। হেন্দিল্লা তইলে থেরাপিউটিক অবজেক্টিভর উঅরে ডিপেন্ড গরি আরো আঁরাত্তু ইবারে বানা ফরে। যেন্দিলা নাকি the desirability of rapid onset. হদ্দুর তরাতরি ওষুধ উগ্গুয়াত্তু হাজ গরা ফরিবো। ধরো মানুষ উগ্গুয়াত্তুন ধরো বুক গরি কেঁচানি আইগিয়ে গই। ইবাত্তুন ধরো ইবারে টেটানাস যিবা ভাইরাস আছে, ব্যাকটেরিয়া আছে, ইবা ধরি ফেলাইয়ে। উগ্গুয়া বাইচ্চারে, তোঁয়ারাত্তু এতুনর মাঝে ফুইবাত্তু কেঁচানি আইগিয়ে, কেঁচানি আইগিয়ে গই দাবাই উগ্গুয়া মারি আর হাবাই দিয়ারে 2 ঘন্টা ফরে, 1 ঘন্টা ফরে হাজ গরিবো হদে ইবাল্লা বই থাই ন ফারিবো, ইবাত্তু মউত লইয়ারে খেলা ফরের। তইলে ইবারে তরাতরি 5 মিনিটর মাঝে হাজ গরা ফরেদ্দে হিন্দিলা উগ্গুয়া দাবাই দিয়া ফরের। তইলে ইবারে কি তোঁয়ারা ট্যাবলেট হাবাইয়ারে বই থাকিবা, হাজ গরা ফর নাকি 5 মিনিটর ভিতরে 2 মিনিটর হাজ গরেদ্দে হিন্দিলা দিবা? 2 মিনিটর ভিতরে হাজ গরেদ্দে হিন্দিলা ন দিবা, এতন ইনজেকশন চয়েস গরিবা, অথবা আইভি চয়েস গরিবা ইবাল্লা। হেন্দিলা এক্কান হতা আছে। তো ইয়াই হদ্দে, যেন্দিলা নাকি onset, rapid onset মানি তরাতরি হাজ গরিবাল্লা। ইয়ানরও ডিপেন্ড গরে। The need for long term treatment. আর এক্কান ধরো আর কিছু দাবাই আছে, দেরি ট্রিটমেন্ট, দেরি রাখিবাল্লা, long term treat গরিবাল্লা। 3 নম্বরর মাঝে বায়োফার্মাসিউটিক্যাল ফ্যাক্টরস। বায়োফার্মাসিউটিক্যাল ফ্যাক্টরসরও ডিপেন্ড গরি আরো আঁরা দাবাইরে বিভিন্ন ধরনর গরি বানাই। মেসাল ধরি নে, গিয়া অক্কলে, ইন্ডাস্ট্রিয়াল ফার্মাসিস্ট অক্কলে দাবাইরে বানাদে বিভিন্ন ধরনর গরি বায়োফার্মাসিউটিক্যাল ফ্যাক্টররও ডিপেন্ড গরি। আর তিন্নান জিনিস ইন আঁই এবারও রিপিট গইজ্জুম আঁই। তিন্নান ফ্যাক্টর আছে ইনরে। তো বায়োফার্মাসিউটিক্যাল ফ্যাক্টর হদে কি? তোঁয়ারারে ওদিন হইলাম দে আছে, ধরো আয়রনরে কিয়র ফোঁয়াতি দি ন ফারে, ক্যালসিয়ামর ফোঁয়াতি দি ন ফারে, কিয় হইলাম? মেসালর তরে অ্যাবজর্পশন হমাই ফেলে, ফেডর মাঝে যাইলে অ্যাবজর্পশন হমাই ফেলে। উগ্গুয়া উগ্গুয়ারে ধরি সিলেট বনি যাগই, আর ইবে আয়রনও হাম ন গরে, ক্যালসিয়ামও হাম ন গরে। ধরো ক্যালসিয়াম লইয়ারে আবার গিয়া লই দিয়ারে অ্যান্টাসিড লইয়ারে ফোঁয়াতি মুখত্তু হাইয়ে, ধরো চাবাই হাইয়ে, হনো এক্কান গইজ্জে। তো দাঁত নষ্ট অই যাইত ফারে, দাঁতরে কি গরি ফেলাইত ফারে, হিবা হোনিয়া ফেলাইত ফারে, বিভিন্ন ধরনর গরিত ফারে, উগ্গুয়া হতা। তেই উগ্গুয়া উগ্গুয়া কি অদে, কম্প্যাটিবল ন অদে, উগ্গুয়া উগ্গুয়া কি গরে দে, সিলেট ফর্ম গরে, অথবা উগ্গুয়া আর উগ্গুয়ারে নিউট্রালাইজ গরি ফেলে। ধরো, সালবিউটামল আছে দিয়া, সালবিউটামলরে গিয়ার ফোঁয়াতি দিলে কি অইবো? হনো হইবার চাই? সালবিউটামলরে অ্যান্টিহিস্টামিনর ফোঁয়াতি দিলে কি অইবো? তোঁয়ারা দিয়ো দে আছে নে এন্দিলা? হনত্তে ন দিবা। সালবিউটামলরে এন্টিহিস্টামিনর ফুঁয়াতি দিয়া ন যাইবো। ইতারা ইতারা কি অই যাইবো গই এডে? হইজ্জা দি এজনে এজনে আরেক্কান চিজ বনি যাইবো গই। তে এন্দিলা হদুন হতা আছে, হেতল্লা বায়োফার্মাসিউটিক্যাল ফ্যাক্টরও ইম্পর্টেন্ট। তইলে হেতল্লা এই হন রুটত্তুন আঁরা দাবাই উগ্গুয়া দিম, হন ফঁতত্তুন দিম, হদ্দে ইয়ানরে আঁরাত্তু ফায়সালা গইত্তে ভাবি চা ফরিবো। তেই 1 নম্বর ড্রাগর প্রপার্টিরে, ড্রাগ ইবার গুণতিত্তিরে বুঝা ফরিবো আঁরাত্তুন। 2 নম্বর ইবার থেরাপিউটিক অবজেক্টিভ, আঁরা দাবাই ইবা কিয়ল্লা দিদ্দে? ইবা কি তরাতরি হাম অইবল্লা দির নাকি দেরি গরি হাম গরিবল্লা দির? এন্দিলা কিছু জিনিস ভাবা ফরিবো। 3 নম্বর বায়োফার্মাসিউটিক্যাল ফ্যাক্টরস। ইবা গা মাঝে দিনে ফুঁয়াতি, দেরির ফুঁয়াতি হনো অইন্য চিজ বনি যাইবো নে? ইবা আর উগ্গুয়া আর উগ্গুয়ারে হাডি ফেলাইবো নে? ইয়াতে বা উগ্গুয়া আর উগ্গুয়া হনো চিবি ধরি আর বই থাকিবো নে? হেন্দিলা কিছু জিনিস বা আঁরাত্তু কি গরা ফরিবো? মানে মাথাত রাখা ফরিবো জিনিস আগে চয়েস গইত্তে, রুট চয়েস গইত্তে। আরেক্কান কি হয়, the absorption pattern of drug varies between the different administration route. তে অ্যাবজর্পশন প্যাটার্ন ইরে, অ্যাবজর্পশন মানে চুঁই লদে প্যাটার্ন বলে, প্যাটার্ন হদে সকল ইরে নে, ফর্ম ইরে হদে দে। অ্যাবজর্পশন ফর্ম হদে ওষুধ অক্কলর, দাবাই অক্কলর অ্যাবজর্পশন প্যাটার্ন যিবা আছে, পুঞ্জেডেন যিবা আছে, পুঞ্জান যিবা আছে, ইবা বলে কি আছে? ভ্যারিজ মানে ডিফারেন্ট, বিভিন্ন ধরনর আছে। Between the different administration route. দইল্লা বডইল্লা অ্যাডমিনিস্ট্রেশন রুটর ফঁতর কারণে হদে অ্যাবজর্পশন রেটও বিভিন্ন ধরনর আছে এন হই। অ্যাবজর্পশন রেট বিভিন্ন ধরনর মানে কি, হ্যাঁ, সিম্পল হতা আগে হইয়ি দে হতা আছে। ধরো ফেডত্তু অ্যাবজর্ব গইত্তে, ফেডত্তুন অ্যাবজর্ব গরা ফরে। প্যারাসিটামল উগ্গুয়া হাইয়ো আধা ঘন্টা লাগে, ইবা ভাঙিতে ফেডত যাইতে 15 মিনিট লাগে, ইবা হাজ গইত্তে, অ্যাবজর্ব গইত্তে ইবারে 15 মিনিট লাগে, আধা ঘন্টা লাগি যার গই। কিন্তু আইভি মাঝে ওষুধ উগ্গুয়া দিলে অথবা ইন্ট্রামাসকুলার দিয়ো উগ্গুয়া হতা ইনজেকশন। ইন্ট্রামাসকুলার মাঝে গুস্ত চাই মারিলে 5 মিনিট লাগিলে, ধরো আইভি বাই দিলে দিবার ফুঁয়াতি ফুঁয়াতি হাম দেকের, 1 মিনিটর ভিতরে হাম অই যার গই। আইভি গিয়া আইএম ইন্ট্রামাসকুলার দিলে বা গুস্ত চাই দিলে 5 মিনিট, ধরো মুখত্তু হাইলে আধা ঘন্টা। তইলে বেশকম বেশকম ন, ইয়া হদে অ্যাবজর্পশন প্যাটার্ন হদে বিভিন্ন ধরনর রুট অক্কলরে ডিপেন্ড গরি আরো হদে বিভিন্ন ধরনর আছে, ভ্যারিজ আছে, হইয়ে দিরি নে। তইলে আঁই আরেক্কান তোঁয়ারারে স্লাইড ক্লিয়ার গরি, এক্কান স্লাইড ক্লিয়ার গইত্তি। আচ্ছা, তইলে আবার হেন্তুন প্যারেন্টেরালর মাঝে, ইনহেলেশনাল ইনজেকশন, ট্রান্সডার্মালর মাঝে আবার ইনজেকশনর মাঝে হ কিসিম আছে? ইন্ট্রাভিনাস, মানে ভিন by area, intramuscular, গুস্ত বাই। মেইনলি আঁরা মারি দে, কিবা কিবা হইলাম দে, ডেলটয়েড মাসেল আর দে গ্লুটিয়াল মাসেল। ডুয়ারি বা ডেলটয়েড, গ্লুটিয়াল মাসেল তানসা চাই। আগ্গুয়া সাবকিউটেনিয়াস, যিবা এহন হইলাম এরিয়া, সাবকিউটেনিয়াস হইলে যিবা চামরত্তুন, এব্বে চামরত্তু দে, রেবিস ভ্যাকসিন মারি, তারা কি হইলাম দে, ইনসুলিন মারি, ইনতিন এরিয়া। আগ্গুয়া ইন্ট্রা আর্টেরিয়াল হইলে জয়েন্টর ভিতর। ফানলাজি মাই সাব। চামর নিচে দে ফানলাজি ইবা, সাবকিউটেনিয়াস, ইন্ট্রাডার্মাল অইলে চামর উঅরে দে দিবা ফানলাজি। সাবকিউটেনিয়াস চামর ভিতরে হইতে চামর উঅরে গিয়া, কেনগরি সাবকিউটেনিয়াস হইলে চামর ভিতরে দে দিরি। আবার উঅরর ফরলত্তু গলা দি দিরি বা উঅরর ফরল হিয়ান দে দেওয়া। আঁই আছে আরো ক্লিয়ার অইবো হিয়ান তোঁয়ারা আইজ্জো হনরে গিয়া মাঝে উডা ডেফিনিশন যাইবো আলাদা আলাদা গিয়া আছে। আচ্ছা, আগ্গুয়া ইন্ট্রা আর্টেরিয়াল হইলে আর্টারি বাই দন, ইন্ট্রা আর্টিকুলার হইলে গিরার ভিতর, গিরার ভিতরে দন। যেন্দিলা তোঁয়ারারে এহন হইলাম, হনো ইনফ্ল্যামেশন অইলে, আর্থ্রাইটিস অইলে, আর্থ্রাইটিসর কারণে ভিতরে লিগামেন্ট হঅ যাইলে গই, ইতারারে হেডে মানে উগ্গুয়া রিলিফ অইবল্লা, প্লাজমা ইনজেকশন, অথবা এই পিআরপি হঅ আর উগ্গুয়া, ডাক্তার অক্কলে গার প্লাজমাত্তুন নেলাইয়ারে পিআরপি ইনজেকশন দে দি হিবা, হিনতিন area, steroid injection দে দি হিন। আর উগ্গুয়া ইন্ট্রাথিক্যাল হইলে এহন কি হইলাম দে মনে আছে না? ইন্ট্রাথিক্যাল। স্পাইনাল কর্ড বাই দে দে ইনজেকশন ইবারে হঅ দে ইন্ট্রাথিক্যাল। স্পাইনাল কর্ড কিছু কিছু ধরো রুগী অক্কলত্তুন হন্দিলা হইলে, ইতারারে যদি অজ্ঞান গরিবাল্লা, ঠুনসে এরিয়া, ঠুনসে মারিবাল্লা, ঠুনসে মারি চাইলে, ঠুনসে হাম ন গরে। মানে ব্রেইন অত দে থাই যাগই। কিয়ল্লা হইলে blood brain barrier হইয়েরে উগ্গা সিস্টেম আছে। কিছু কিছু চিজ blood brain barrier ইবায়ে ব্রেইনর মাঝে যাইতো ন দে, কিছু কিছু চিজরে যেনে উল্টা ফাল্টা চিজ যাইতো ন দে, যাইতো ন দে, মানে ব্রেইনরে কি রাখি দিরি, সব সময় অক্ষত রাখি দিরি। অজ্ঞান অইতো ন দে দিরি, ব্রেইনত যাইতো ন দে। এই ব্লাড ব্রেইন ব্যারিয়াররে ক্রস গরিবাল্লা অ্যানেস্থেসিওলজিস্ট যিন আছে, যারা অ্যানেস্থেসিয়াল্লা হাম গরে ডাক্তার অক্কল আছে, ইতারা কি গরে? স্পাইনাল কর্ড বাইরে মারে ডাইরেক্ট ইনজেকশন ইবা। ইবারে হঅ দে ইন্ট্রাথিক্যাল ইনজেকশন। আর হইলে ইন্ট্রাডার্মাল, ইবা হইতে ডার্মাল, ডার্মাস, ডার্মিস মাঝে দে, বসামর মাঝে দে দিবা ইয়া। ডার্মিস। তাহলে সাবকিউটেনিয়াস মানে যেনে হন অউরর গুয়া, ইন্ট্রাডার্মাল মানে বসামত দে দিবা, ইন্ট্রাডার্মাল। আচ্ছা, আর উগ্গুয়া লোকাল, লোকাল জিনিস, লোকাল, লোকালর মাঝে স্কিন টপিক্যাল, অউরে যেদুন চামর অউরে ডলে বেগ্গিনরে হঅ দে টপিক্যাল ইরি। টপিক্যাল ইনজেকশন, না sorry, topical cream, topical ointment, বিভিন্ন ধরনর নানিয়া টপিক্যাল সলিউশন, এন্দিলা আরিয়া। তারপরে ইন্ট্রানেসাল, নেসাল হঅ দে নাক বাই they দিবা। Ocular, ocular drop হইলে হানর ড্রপ, অকিউলার মানে হানত্তু দে দিবারে হঅ দে। মিউকোসাল, মিউকোসাল মানে mucus, mucus membrane হঅ দে কিয়রে? যেন্দিলা মিউকাস হঅ দে অন্দিলা চাম যিনত্তু ভিজা ভিজা ভিতরে গালর ভিতরে চাম আছে দে মিউকোসা আরিয়া। মিউকোসাল, মিউকোসাল মানে গালর ভিতরে চাম আছে দে, ভিজা চাম আছে দে, ইনত দে দে, থ্রোট মানে গলাত দে দে, অথবা ভাজাইনা, মাসিকর রাস্তাত দে দিবা, মাউথ, মুখত্তু দে দিবা, ইয়ার হানর ভিতরে দে দি, হিন্দিলা, ইন বেগ্গিন লোকাল অক্কলা। ইনহেলেশনাল, ইনহেল গরে দে নাকত্তু টানে দিবা, ট্রান্সডার্মাল, ইয়ান হদা ওয়ান হইয়ে দে ট্রান্সডার্মাল, ডার্মাসর মাঝে দে দিবা আরে। আচ্ছা, ইন হনো গিয়ান, ইনরে আরো ক্লিয়ার অইবো। এন্টারাল মুখত্তু দে দে কি কি আছে জিনিস? মুখত্তু দে দে এন্টারাল, অরাল দে, সাবলিঙ্গুয়াল দে, সাবলিঙ্গুয়াল হইলে বকেল এরিয়া, জিব্বার নিচত্তুন, রেকটাল হইলে ফেহানার রাস্তাত্তুন। Notable, not soluble, enteric coated or slow release formulation, in তো গিয়া গরা ন ফরিবো, ইন বেগ্গিন হওয়া যাইবো আবার। মানে এন্টারিক কোটেড হইলে ফেডর মাঝে আঁতি যাহন যিবা কোট গরে ইবার হতা হইলাম দে হাইল্যা ওদিন ইবা আরি। Slow release formulation হইলে আস্তে আস্তে রিলিজ গরে দে, সাস্টেইন রিলিজ ইবারে হঅ দিরি। হেন্দিলা হেন্দিলা ফর্মুলেট গরা যা মুখত্তু হাদে দাবাইয়েরে। আর উগ্গুয়া দে প্যারেন্টারাল হইলে, এহন প্যারেন্টারাল কি হইলাম দে? যিনরে গার বাত্তু দিয়া যা, গার সিস্টেমর মাঝে দিয়া যা, ইবারে যেন নাকি IV, intravenous, IM হইলে ইন্ট্রামাসকিউলার, সাবকিউটেনিয়াস, ইন্ট্রাডার্মাল, ইন্ট্রাথিক্যাল, এটসেট্রা এন্দিলা আরি। তইলে ইনর রেট, অ্যাবজর্পশনর রেট বলে বিভিন্ন বিভিন্ন ধরনর আছে, প্লাজমা পিকরও বিভিন্ন ধরনর আছে। তাই, আচ্ছা, ইন তো হইয়া হতা, ইয়ান অন্য গিয়াত্তু স্লাইড লই দেয়, ইতল্লা। আর উগ্গুয়া স্কিনত অইলে local area, systemic effect, যেন্দিলা নাকি প্যাচ আছে, প্যাচ হইলে কি রে? ফাট্টি হিরি ফাট্টি দে দিবারে হঅ দির আর। লাংস, লাংসত্তু দে ইনহেল গরি দে আঁরা, মুখত্তু এরোজল অক্কল গ্যাস টানি দিবা আরি। Local, systemic effect, ভ্যাজাইনাল, I, in তো হনো চানা ফরের। এই জিনিসান লাই তোঁয়ারারে এডে আইন্নি দি। স্লাইড টেলাইড গিয়া গরি আরে। তো root of choice ফয়লা হইলাম দে তিন্নান গিয়া হইলে ফ্যাক্টরস, হইলে ফ্যাক্টরস ইন, হিনর আর খানা ইলাবোরেট গরিবল্লা আঁই গিয়া টপিক ইয়ানর আইন্নি দিয়ে ন। যে হনো উগ্গুয়া রুটরে, দাবাইর ওষুধ হাইবার রুটরে চয়েস গরিবল্লা কেউদুন ফ্যাক্টরস আছে, কারণ আছে। ধরো, 1 নম্বর মাঝে physical and chemical properties of drug। উগ্গুয়া দাবাইর ফিজিক্যাল আর কেমিক্যাল প্রপার্টিসরে কি গরা ফরিবো? চা ফরিবো। দাবাই হিবা ফিজিক্যালি কি স্টেবল অইবো কি ন অইবো? কেমিক্যালি স্টেবল অইবো কি ন অইবো? প্রপার্টিস অইলে গুণ টেরিয়া, দাবাই উগ্গুয়ার ফিজিক্যাল প্রপার্টিস অথবা কেমিক্যাল প্রপার্টিস। ইবা কেমিক্যালি স্টেবল থাইবো কি ন থাইবো? ফেডত যাইলে বত্তর একটা হাইড্রোক্লোরিক অ্যাসিড আছে ফেডর মাঝে। হিবা কি নষ্ট গরি ফেলিবো নাকি ন গরিবো? স্টেবল থাইবো কি ন থাইবো হিয়ানর উঅরে ডিপেন্ড গরে। 2 নম্বর ফিজিক্যাল স্টেবিলিটি। ধরো তোঁয়ারারে ফয়লা হইয়ুম ফান, ধরো উগ্গুয়া ইনজেকশন, নাম ধইজ্যি ইনজেকশনরে ট্যাবলেট হিসাবে বানাইলে বানা থাকে, নরম অই যাগই, তইলে ফিজিক্যাল স্টেবল ন। ইবা ফিজিক্যাল প্রপার্টিস কি ন গরে, ন টিকে। তাহলে হদ্দে কেমিক্যাল প্রপার্টিস আর দে ফিজিক্যাল প্রপার্টিসর ডিপেন্ড গরে। যেন্দিলা নাকি ধরো কিছু দাবাইরে আঁরাত্তু সলিড বানা ফরে, কিছু দাবাইরে আঁরাত্তু লিকুইড বানা ফরে। তোঁয়ারা দেইক্কো নে কিছু দাবাই সিরাপ আছে দে, হইছে মাইনষল্লা তো সিরাপ। ধরো গিয়া আছে ইয়া, মেসাল হইদ্দে অ্যামব্রক্সল। অ্যামব্রক্সলর হদ্দে ট্যাবলেটও আছে, আছে কিন্তু হম। বেশি সাম ম্যাক্সিমাম কি আছে ইবা? সিরাপ হিসাবে আছে, সিরাপ আকার আছে। তইলে বুঝিবা দে যিবা হেন্দিলা গুরি বেশি সাম সিরাপ নেলাই দে দাবাই আছে, ইবা ট্যাবলেট স্টেবল ন দে তলা ইবারে সিরাপ হিসাবে বানা দে। আঁরাত্তু বুঝা ফরিবো দে, তারফরে আঁরাত্তু বাছা ফরিবো দে হারে বাছিয়ুম আইডিয়ালি তইলে। নাকি দিয়গ্গো কোম্পানিয়ে ট্যাবলেট হিসাবে নেলার দে, তারাত্তু হন্দিলা হন্দিলা হদুন এক্সিপিয়েন্ট অক্কল ব্যবহার গরি নেলার হন হবো, ট্যাবলেটও বানার দে। হেতল্লা আঁরাত্তু আইডিয়ালি চুজ গরা ফরিবো দে হন্না, সিরাপরে চুজ গরা ফরিবো তুনত। উবা বানাইতে মুশকিল অদ্দে দেখর, বেশি মুশকিল গরি বানাইলে ইবার মাঝে হদুন হষ্ট গরি, হদুন অইন্য চিজ দিয়া ফইজ্জে, হঁ জানি এনগরি ভাবি আঁরাত্তুন চুজ গরা ফরিবো দে যিবা আসানর সাথে অইন্য এক্সিপিয়েন্ট হম দিয়ারে বানাই ফইজ্জে ইবা আঁরাত্তু চুজ গরি ফারা ফরিবো। অর্থাৎ তো এনিয়া, হেতল্লা কিছু দাবাইরে সলিড বানা ফরে, কিছু দাবাইরে লিকুইড বানা ফরে, কিছু দাবাইরে গ্যাস বানা ফরে। ধরো সালবিটামল গ্যাস, কিছু মাইনষে তো ইনহেলার অক্কল এস্তেমাল গরিয়া। সালবিটামল উগ্গা হাইয়ারে ফেডত্তু যাইতে যাইতে বউতক্ষণ লাগে। আর হিবা যেন্দিলা নাকি লোকাল এফেক্ট গরে উগ্গা ব্রঙ্কাসর মাঝে যাইয়ারে, ফেশ্বয়ার রাস্তার মাঝে যাইয়ারে যেদ্দুর আসর গরে, হেদ্দুর দাবাই উন্তু সিস্টেমত্তু যাইয়ারে এদ্দুর আসর ন গরে। হেতল্লা কোম্পানি অক্কলে কি গরি বানাই ইবারে? মানে গ্যাস হিসাবে বানা, মুখত্তু টানিবাল্লা। তা সলিউবিলিটির উঅরে ডিপেন্ড গরে, আর কিছু ফ্যাক্টর অক্কল আছে দে, ধরো সলিউবল কি ন, ফেডত যাইয়ারে দে ট্যাবলেট হিসাবে থাই যাগই, আস্তে আস্তে সলিউবল, দস সলিউবল ন, হরি ন যাগই, তইলে ইবা হাই ফারন নিয়া, হেন্দিলা অইলে ইবারে ইনজেকশন বানা ফরের। স্টেবিলিটি ন থাকে আর হদুনর মাঝে, ধরো স্টেবল ন থাকে, দাবাই ইবা নষ্ট অই যাগই, অথবা বছর ন টিকে, আধা বছর ন টিকে, স্টেবিলিটি ন থাকে, পিএইচ লড়ি যাগই। দাবাই উগ্গা তোঁয়ারা অ্যাসপিরিন উগ্গা বানাইয়ো দে, পিএইচ হদুন দিয়ারে অ্যাসিড দে তলা ইবারে তো 3 পিএইচ দি বানাইয়ো। তইলে ইবা কি অই যাগই? পিএইচ ন টিকে, ন টিকিয়ারে ইবারে পিএইচ 2 অই যাগই, তইলে ইবা দাবাই নষ্ট অই, খারাপ অই যাইবো, বেশি অ্যাসিডিটি শো গরিবো, হেতুন মাঝে যাইয়ারে ফেডর মাঝে ডিস্টার্ব গরিবো। আর কোন ইরিটেন্সি, ইরিটেন্সি হদে ধরো মেসাল এহন হইলাম দিয়া, উগ্গা দাবাই কি আছে, বেশি অ্যাসিডিক অই গিয়ে গই, ইবা যাইয়ারে ইরিটেবল, ফেডত যাইয়ারে ডিস্টার্ব গরে, ফেডর মিউকোসারে নষ্ট গরে। হেন্দিলা হাবাই ন ফারে, এতল্লা ফিজিক্যাল আর কেমিক্যাল প্রপার্টিসর উঅরে ডিপেন্ড গরে। জিনিস ইয়ান তোঁয়ারারে হইতে সমুদ্রে। 2 নম্বর, site of desired of action. Site, হন সাইডে দিবা, হিবা হন সাইডত্তু বেশি ইফেক্ট গরিবো ভালা গরি। হন সাইডত্তু ভালা গরি ইফেক্ট গরিবো, এক্কান হতা আছে দে। সাইট হইলে ধরো, গুরা ফুয়াইন্নে মুখত্তু হাআন যেদ্দুর ফছন্দ গরে, ইনজেকশন মাইল্লে ডঁর মাইনষর দোয়া ইনজেকশন মাইল্লে ফছন্দ ন গরে। তইলে ফাইত্তি কি অক্কলে, মেডিসিন ইন্ডাস্ট্রিওয়ালা যারা আছে, ইয়া, ইন্ডাস্ট্রিয়াল ফার্মাসিস্ট যারা আছে, তারা ভাবে দে হন্দিল্লা, দাবাই ইবা যদি আঁরা মুখত্তু দে দিতে গেলে, কিছু কিছু ইনজেকশন আছে, যদি মাসেল বাই মারে, অইলে বেশি কি গরে, সিসিয়া, বেশি ফুরে, অথবা লোকেলি যাইয়ারে জাগা হিয়ানর মাঝে ফুরাও, অথবা হাল অই যাগই, দাগ অই যাগই, দর অই যাগই, হেন্দিলা। তইলে হেতুনর মাঝে ইতারা ভাবিবো দে দাবাই ইবা দেন্দিলা, ইনজেকশন ইবা মাইল্লে এন্দিলা অই যাগই, হেতল্লা আঁরা দাবাই ইবা হন্তু বানাই, মুখল্লা বানাই, হেন হইয়ারে মুখত্তু বানাইবাল্লা চেষ্টা গরে। হেতল্লা site of desired একশনর উঅরে ডিপেন্ড গরে, জিনিস ইয়ান হইতে সমুদ্রে। 3 নম্বরর মাঝে rate of absorption from various routes. কিছু কিছু দাবাই আছে, তোঁয়ারা ইন বেগ্গুন হইয়া হতা ইয়া। হন রুটত্তুন অ্যাবজর্পশন বেশি, হন রুটত্তুন অ্যাবজর্পশন হম। হিয়ানর উঅরে ডিপেন্ড গরে। 4 নম্বরর মাঝে effect of digestive juice and first pass effect. কিছু কিছু দাবাই আছে দে, ডাইজেস্টিভ জুসে, ফেডর অ্যাসিডে নষ্ট গরি ফেলে ফেডত যাইলে। সিস্টেমর মাঝে ন যাইতে বেশদ্দর নষ্ট গরি ফেলে, অথবা ফুরাফুরি নষ্ট গরি ফেলে। তইলে ডাইজেস্টিভ জুসে নষ্ট গরি ফেলাইলে দাবাই ইবা দিয়া কেলা ফরের। তইলে হি এফেক্টর হিয়ানও আসর গরে ইনজেকশন বানানোর মাঝে। আরেক্কান অইলদে first pass effect. First pass effect হইলে তো হওয়া ফরিবো না, মেটাবলাইজ গরি দিবা আরি হেপাটিক পোর্টাল সিস্টেমে। তে মেটাবলাইজ গইল্লে হন ইবা মুখত্তু দিয়া ন ফরের। তইলে 5 নম্বরর মাঝে rapidity of the desired response. হদ্দুর র‍্যাপিড হাজ গরে। কিছু দাবাই আছে ফয়লা হয় মন তরাতরি হাজ গরা ফরে, দেরি গইল্লে হাম ন অইবো। এমার্জেন্সির হালতর মাঝে কি বইতে ফারিবা না মুখত্তু হাবাই এরেন দিলে আরি। আর কই দে accuracy of dosage. Dosage accuracy ন থাকে। ধরো কিছু দাবাইরে মুখত্তু দিয়ো, দিয়ো দে 500 মিলিগ্রাম, হিবারে অ্যাসিডে কিছু নষ্ট গরে, আর লিভারে কিছু নষ্ট গরে, নষ্ট গরি আর 200 মিলিগ্রাম গইলে ইবা দিয়া কিয়া ফরের, ডোজ তো একিউরেসি ন থাকের। তইলে ইবা কি চাই দিবো, গিয়া অক্কলে pharmacist, industrial pharmacist অক্কলে ইবারে আইভিল্লা বানাইবো, ইয়াতোবা আইএমল্লা বানাইবো, ইয়াতো রেকটাল দিবাল্লা বানাইবো। 7 নম্বর মাঝে condition of the patient, পেশেন্টর হালত চাইয়ারে। ধরো, উগ্গা পেশেন্ট আনকনশাস, ইবা মুরছা গিয়ে গই। তইলে মুরছা গেলে গই, রুগী উগ্গা উঁশ নাই, বেহুঁশ অই গিয়ে গই, রুগী ইবারে তোঁয়ারা এত নম্বর মুখত্তুন হাবাইবল্লা বই থাকি ফারিবা নাকি? ইয়াতোবা কোমাত চলি গিয়ে গই। একেবারে মানে নিজাম অই গিয়ে দিরিয়া, মুরছা গিয়ে গই দিরিয়া। মুরছা গেলে কোমাত চলি গিয়ে গইলে ইবারে তোঁয়ারা হনো মুখত্তুন হাবাই ন ফারিবা। হেত্তুন ইবাল্লা রাস্তা আছে দে আইভি, আইএম রাস্তা আছে। আর উগ্গা রুগী ধরো ভমিটিং গরের, ইবারে হনো তোঁয়ারা কি দি ন ফারিবা? মুখত্তুন দাবাই দি ন ফারিবা। এডে বেশা বেশি রুগী আছে, বুক গরি হসপিটালত আইয়ে দুঁরি হ গইত্তে গইত্তে মরি যাগই, ওষুধ হাবাই দিলে দে হঅর ফুঁয়াতি দিয়ে। ওষুধ ইবা ফেডত যাইতে বাঁ ফুরিবো, হ বন্ধ গইত্তে আধা ঘন্টা লাগিবো, 15 মিনিট লাগিবো। হেত্তুন মাঝে কি গরে? ডাক্তরে ডাইরেক্ট ইনজেকশন মারি দে, হঅর ইনজেকশন মারি দিয়া ফরে। এই জিনিস ক্লিয়ার অইয়ে নে তোঁয়ারাত্তুন? ট্যাবলেট। ট্যাবলেট। ইবা কি? ট্যাবলেট। আঁই বারবার গিয়া দিতে ভুলি যার গই দিয়া। তইলে অরাল রুটর মাঝে অদে অ্যাবজর্পশন ভেরিয়েবল আছে ন, বিভিন্ন ধরনর আছে ন। হিবারে দি কিয়ে গিয়া আসর গরে বলে, বিভিন্ন ধরনর ফ্যাক্টর আছে, বিভিন্ন ধরনর কারণ অক্কল আছে। ইবা আরো ডিপেন্ড গরে, ইবা ডোসেজ ফর্মর ডিপেন্ড গরে। ধরো সলিউশন বেশি অ্যাবজর্ব অ, সলিউশন বেশি অ্যাবজর্ব অ মানে নাকি ক্যাপসুল ট্যাবলেট বেশি অ্যাবজর্ব অ, তরাতরি অ্যাবজর্ব অইবো। চাইছে এডিয়া solution, suspension, capsule, tablet, এডে ভিতরে হন্না বেশি অ্যাবজর্ব অইবো? সলিউশন, সাসপেনশন ইন অইবো দে। সলিউশন বেশি তরাতরি অ্যাবজর্পশন। এডে তোঁয়ারারে দিয়া, তীর মারি মারি দিয়া। সলিউশন, সাসপেনশন অইবো দে। সবচেয়ে সলিউশন, সলিউশন হইতে পারে ডাইরেক্ট ফানি। সলিউশন মানে বেক গরে সলিউশন ফানি, যেতুয়া দাবাই থাবি তো বেগ্গিন ফানি অই গিয়ে গই। তইলে ইবা বেগ্গিন ইত্তেরে অ্যাবজর্ব বেশি গরিবো। 2 নম্বর অ্যাবজর্ব গরিবো দে সাসপেনশন। সাসপেনশন হইলে কি? ওদুন পাউডার যিন ফানির মাঝে মানে মিক্স, সলিউশন তো মিক্স অই যাগই। সাসপেনশন মিক্স ন অইবো কিন্তু লারি সারি হাবা ফরি দিরি। ক্যাপসুল হইলে ক্যাপসুল এরি নে? লিকুইড হিসাবে আর দিবা। হ্যাঁ, লিকুইড, ওদের লিকুইড নেই কিন্তু ও পাউডার যিবা আছে ইবা মিক্স ন দিবো ফানি লইয়ারে। যেন নাকি বালুরে, বালু হুদুনরে, চিনিরে ফানি লইয়ারে মিক্স গইল্লে কি অই যাগই? সলিউশন অই যাগই। কিন্তু বালুরে ফানি লই মিক্স গইল্লে ইবা কি অইবো দে? সাসপেনশন অইবো দে, ইবা সলিউশন ন অইবো। এন্দিল্লা আরি। ক্যাপসুল তারপরে ট্যাবলেট অ্যাবজর্ব গরিবো। ইয়ার ফরে ইতারার অ্যাডভান্টেজ ডিসঅ্যাডভান্টেজ কি কি? ইবা মুখত্তু হাদে ইয়ানর অ্যাডভান্টেজ ডিসঅ্যাডভান্টেজ। মুখত্তু হাদে দাবাই হদে ইবা, মুখত্তু হাইলে এক্কানা সেফ বেশি। 1 নম্বরর মাঝে অইলো মুখত্তু হাদে দাবাই, 1 নম্বরর মাঝে সেফ। 2 নম্বরর মাঝে কনভেনিয়েন্ট। কনভেনিয়েন্ট মানে হারে, হারে দিরি, সিম্পি গরি দিরি হারে ইবা লইয়ারে। গিয়া লইয়ারে বেগ্গিনত্তু হারে নে, ইনজেকশন লই বেগ্গিনত্তু হারিবো নাকি? তোঁয়ারা হসে হসে বুড়ো বুড়ো তোঁয়ারাত্তু তো মাইজ্জে মরণ হইবো তো ইনজেকশন। এডে আসলে বউত জনে মারি ফেলো, ধরনর রুগী আইলে মারি ফেলো তো, কিন্তু মরণ ন হয় কনভেনিয়েন্ট, কিন্তু মুখত্তু হাদে ইবা কেলা বেশি কনভেনিয়েন্ট। 3 নম্বর, easy to tolerate, tolerate গরি ফারে। টলারেট গরি ফারে দে কিয়ল্লা হইলে ধরো, উগ্গুয়া দাবাই ইনজেকশন উগ্গুয়া মারি দিয়ো রক চাই। ইবা তরাতরি সিস্টেমত ফোঁইছ্যে গই দে তোlla, হিবা যদি হনো এক্কান উল্টা পাল্টা বিশাল অইয়ে হইলে তরাতরি আসর গরি যাইবো গই। ফেডত্তু বিষ হাইলে তো ফেডত্তু নেলাই লই ফেলাই ফারে, মুখত্তুন কি দিয়ারে, লেবেজ তেবেজ গরিয়ারে লই ফেলাই ফারে। কিন্তু সিস্টেমর ইবা হনো লই ন ফারে। তই টলারেট গইত্তে আসান ইবা, মুখর ইবা। 4 নম্বর পয়েন্টে কি হয়, the medication are usually less expensive। মুখর দাবাই বলে বেশি মহঙ্গাইও ন। সস্তা গরি বানাই ফারে। 5 নম্বর মাঝে available in extended release form। দাবাই মুখত্তু হাদে দাবাই হিন বলে extended release form মানে কেছু দাবাইরে তরাতরি রিলিজ গরিবল্লা, লাহ মানে রিলিজ গরিবল্লা, কেছু দাবাইরে আস্তে আস্তে রিলিজ গরিবল্লা, এইল্লা গরি বিভিন্ন ধরনর সকলে ফা যা। মুখত্তু হাদে ইয়ানর ডিসঅ্যাডভান্টেজ কি আছে? ক্ষতি কি আছে? Time delay, time বলে দেরি গরে, between administration of the drug and onset of action। হাদে সময় হিবা লইয়ার দে হিবে হাজ গইত্তে বউতক্ষণ সময় লাগি যাগই, মানে ডিলে গরে, 1 নম্বর। 2 নম্বর, possible interference of food and other drugs with absorptions of the drug। 2 নম্বরর মাঝে হানার ফুঁয়াতি হাইয়ে হইলে কিছু কিছু দাবাই অক্কলরে হানা হাইয়ে দে, হানার মাঝে কি গরি ফেলে? আচ্ছা, ধরো, আঁরার মাইনষে কি হা, ডিম হা দে নঅ নে, ডিম দি ভাত হাইয়ে ধরো। আজিজত্তুন অথবা ধরো জসিমত্তুন কি অইয়ে? জসিম এক্কা লেডা তো, জসিমত্তুন বলে iron deficiency anaemia অইয়ে। আসাল হইদ্দে। আবার যাইয়েরে নঅ হইয়ে, তাত্তু অইয়ে দে নঅ, হেন অইয়ে দে নঅ চাইয়ো। আবার অইয়ে হইবা। মেসাল হইদ্দে নঅ। তইলে জসিমত্তুন অ্যানিমিয়া অইয়ে, ডাক্তরে হইয়ে দে কি, তোত্তু তো বেশি অ্যানিমিক, তোত্তু হদে গার মাঝে কি হমি গিয়ে গই, আয়রন হমি গিয়ে গই, তোরে আয়রন ট্যাবলেট দিলাম। জসিমে ঘরত যাইয়েরে হেদিন সালন রাঁধিতে দেরি অর বলে মারে হদ্দে, আমারে তরাতরি দুয়া ডিম সিদ্ধ গরি দে, ডিম ইন হাইয়ুম হইয়ে। ডিম লইয়েরে ভাত হাইয়ে। ডিম লই ভাত হাইয়েরে কি হাইয়ে হেহন? আয়রন ট্যাবলেট হাইয়ে। তইলে কি অইবো চাই, হনে হই ফারো চাই, জিনিসানর হনে, হেতুন কি অইবো? হনে কি হই ফারিবা না? আঁই সিচুয়েশন যিবা বুঝাই। অইতো ফারে কোয়েশ্চেনর মাঝে তো এন্দিলা জিনিস ইন গরিত ফারি মাঝে মাঝে আঁই। কি অইবো রে? Interference of food অইবো। হন্দিলা অইবো দে? Interference of food অইবো, হন্দিলা অইবো? ইয়ান সই গিয়া হইদ্দে নঅ, সাইন্টিফিক্যালি হইদ্দে নঅ, জিনিসান মাথাত রাইক্কো। ইয়ান মাঝে কেন আঁই বড্ডা এক্কান জিনিস বুঝাই দির, টক্সিকোলজিত্তু আনিয়েরে। কি অইবো এতে, কি অইত ফারে? ডিমর লালি যিবা আছে, হিনে আয়রনরে অ্যাবজর্ব গরি ফেলাইবো, আয়রনরে অ্যাবজর্ব গরি উগ্গুয়া চিলেট ফর্ম গরিবো। তইলে আয়রনরে টোটালি হাজ গইত্তো নঅ দিবো, ইবা উগ্গুয়া চিলেট ফর্ম গরিয়েরে ফেহানার রাস্তা বাই আই যাইবো গই। নঅ ডিমে হাজ গইল্লো গারে, নঅ আয়রনে হাজ গইল্লো। বলকে আরো ক্রিস্টাল ফর্ম গরিত ফারে গার ভিতরে। দরো জিনিস ফর্ম গরিত ফারে। আর তো, আঁই তোঁয়ারারে আরেক্কান জিনিস হইবো হইলাম দে, কি হইতো চাইলাম দে, হতা ইয়ান তো উডিয়ারে। মানুষ উগ্গুয়ায়ে, ধরো, হামেলঅলা মাইয়াফুয়াইন্তরে আয়রন ট্যাবলেট বেশি দে নঅ, বেশি আয়রন ট্যাবলেট দে, ফেরাস সালফেট আছে দে, ডাইরেক্ট বোতল, লাল বোতল হিন দিলে দে, অথবা এই ক্যাপসুল অক্কল বিভিন্ন ধরনর আছে, আয়রন ক্যাপসুল অক্কল, ট্যাবলেট অক্কল, বিভিন্ন ধরনর ফর্ম আছে। তা আয়রন দিলো, আয়রন মগরিত্তো থাইয়ে, ফরা গিয়ে গই, হামেলঅলা মাইয়াফুয়াইন্তর তো মাথা বেশি দুর্বল থাকে। হতুন ফরে আরেকগুয়া ধরি ইয়া, ফরা, হাই এমনে নঅ ফেলানে আরেকগুয়া আয়রন হা ফেলাইয়ে। তো আয়রন হা ফেলাই মতো ইবাত্তু কি অই গিয়ে গই? গার মাঝে iron toxicity show গইজ্জে, আয়রন টক্সিসিটি অইবা। Iron toxicity show গরি ফারে। আয়রন টক্সিসিটি অই গিয়ে গই। দুঁরি দুঁরি মাস্টার আনোয়ার হইবো, ইয়ান মাথা উগ্গুয়া ডাক্তার আনোয়ার আছে, ইবার এক্কা গি যাই এন হইয়ে। মাস্টার আনোয়ারে কি, তুন ইহা, হদে কি অইয়ে দে, কি অইয়ে দে, হদে কিচ্ছু নঅ, হদে হঠাৎ গরি এন্দিলা গরের দে, অশান্তি গরের দে এন হইয়ে। এন্দিলা গরের, হঅ গইত্তো চার, হঅ নঅ আইয়ের, এক্কা গইত্তো চার, এক্কা নঅ আইয়ের, গায়ে অশান্তি গরের এন হইয়ে। তে মাস্টার আনোয়ারে হদে কি, তুই কি গইজ্জস? কি কি হাইয়স হঅ চাই? বাত, বিন্না ধরি হিসাব দি হিসাব লর। ফলানা হাইয়ে, ফলানা হাইয়ে, মগরিত্তো মাঝে উগ্গুয়া হদে দাবাই হাইয়ে না নাই, ফরা ফেলাইয়ে, হদে আরেকগুয়া আয়রন হাইয়ে। হইয়ে। মাথাত আইস্যে দে কি, ও মারে iron toxicity show গইজ্জে। তইলে কি গরিত ফারিবা তুনর মাঝে? ইবার অ্যান্টিডোট কি দিত ফারিবা? সিম্পলি, যা দুয়া ডিম হা ফেলা। দুয়া ডিমর লালি হাছে ভাঙিয়েরে দুয়া কেঁচা ডিম দুয়া হাবাই দি। কেঁচা ডিম দুয়া যখন হাবাই দি কি অইবো রে তুনত? ফয়লা হই দিয়ান এরি। উবারে আয়রনরে কি গরি ফেলাইবো? ডিমে অ্যাবজর্ব গরি ফেলাইবো। তইলে ফুড লইয়েরে, আঁই উয়ান বুঝাইতো চাই দে, ফুড লইয়েরে, ফুডে ইন্টারফেয়ার গরে কি নঅ গরে দাবাইরে? ইয়ান হইতো চাই দিয়া। ফুডে দাবাইরে ইন্টারফেয়ার গরে, দাবাইয়ে ফুডরে ইন্টারফেয়ার গরে। তাইলে মুখত্তু হাইলে ইবা যদি উগ্গুয়া আয়রন কি গিয়াত্তু দিতো বুলি, আইভি দিতো বুলি কি ইন্টারফেয়ার গরি ফাইত্তো নাকি নঅ ফাইত্তো? এই জিনিসান আঁই হইতো চাই দে, ডিসঅ্যাডভান্টেজর মাঝে জিনিসান আছে হইয়ে দে নঅ। 3 নম্বরর মাঝে possible degradation of the drug by gastrointestinal fluids। Degradation মানে নষ্ট গরি ফেলে দিরি, ডিস্ট্রাক্ট গরি ফেলে দে। হদে কিছু কিছু দাবাইরে হদে কি গরি ফেলাইত ফারে, ডিগ্রেড গরি ফেলাইত ফারে, নষ্ট গরি ফেলাইত ফারে, কিয়ে? জিআই ফ্লুইডে, ফেডর অ্যাসিডে নষ্ট গরি ফেলাইত ফারে। এত সিম্পল হতা। আরেক্কান কি গরিত ফারে, side effect that occur with sustained release medication also take longer subside। আরেক্কান অসুবিধা অইয়ে দে, ধরো সাস্টেইন রিলিজ অইবল্লা দাবাই উগ্গুয়া বানাই। ধরো, হনো উগ্গুয়া মাইনষত্তুন গার মাঝে বিষ অইয়ে বা সিসিআর বেশি, হেতুনর মাঝে জুনাইদে হদ্দে কি, হদে, ফেডর মাঝে আস্তে আস্তে রিলিজ অদে দাবাই, হদে আঁই এগ্গুয়া হদে ইতারে এসআর ট্যাবলেট দিং, এগ্গুয়া SR tablet the, diclofenac sodium ধরো, এসআর ট্যাবলেট ভল্টারিন এসআর দিয়ে এগ্গুয়া। তইলে ইবা ইতাত্তুন চিচিয়ানি হিয়ান আধা ঘন্টার ভিতরে গিয়ে গই। কিন্তু ডাইক্লোফেন ইবায়ে সাস্টেইন রিলিজ গরে দে, ফুরা 24 ঘন্টা রিলিজ গরা রইয়ে। সিস্টেমর মাঝে দাবাই দিয়া রইয়ে ইবায়ে। তইলে লাগেদ্দে হিয়াত্তিন আরো বেশি দেরি রিলিজ গইজ্জে দে হিয়ান ক্ষতি ন নে? গার মাঝে বেহাজর এসিড হদুন ফর্ম গরা রইয়ে দে ন নে? ইয়ায়ে হদ্দে লাগেদ্দে হিয়াত্তিন আরো সাস্টেইন রিলিজ দাবাই যিন আছে, হিন হদ্দে সাবসাইড গরি আরো থাই যাগই। হিয়ান এক্কান সাইড ইফেক্ট দেহা যা। হেন্দিল্লা আছে, এন হইয়ে দে ন? ও মারে, আরো তো বেশি থাকিয়ে গই। আঁই এতে স্লাইডর উজু চাই চাই হই যাইলে ফারিবো না, ফরি ন যাইলে, কি হঅ? মুখত্তুন হই ফেলাইলে তো তরাতরি ফুরাই ফাইজ্জুম, নইলে তো বেশি দেরি লাইবো। 20-50আন স্লাইড আছে, স্লাইড লাম্বা। আচ্ছা, ঠিক আছে, ন? Solid dosage form. Solid dosage form মাঝে, ধরো হইয়ে দে solid dosage form, dosage form মাঝে সলিড আছে। সলিড ডোসেজ ফর্মে কি কি আছে হঅ চাই? ডাইজেস্ট ফয়লা ফাইয়ো, ফয়লা উত্তুন গিয়া মাঝে হইলাম। সলিড ডোসেজ ফর্মর মাঝে ট্যাবলেট আছে, ক্যাপসুল আছে, তারপর মুখত্তু হদ্দে লজেন্স আছে, হেন্দিল্লা বিভিন্ন ধরনর আছে, ধরনর ক্যাপলেট আছে, বেগ্গুন solid dosage form, মানে দর dosage form area, solid area. তাইলে এর ভিতরে নম্বর আমার ট্যাবলেট, ট্যাবলেট হদ্দে ইবা হন্দিল্লা, ট্যাবলেট হদ্দে ইবা আঁরা চ্যাপ্টাও ফাই, গুলগুলিয়াও ফাই, লাম্বাও ফাই, বিভিন্ন ধরনর ফাই নে। হিন্দরে ইন্ডাস্ট্রির মাঝে কম্প্রেস গরি আরো বানা দেরি, চিপ মারি মারি ডাইসর মাঝে, অত্তু ফাঁচ আদ্দে ডাইস লেয়ার মিলিয়ারে বানা দেরি তারা কম্প্রেস গরি আরো। ইনর মাঝে অ্যাক্টিভ ইনগ্রেডিয়েন্টও থাকে, এক্সিপিয়েন্টও থাকে বেশা বেশি। এক্সিপিয়েন্ট ইনার্ট সাবস্টেন্স, ইনার্ট সাবস্টেন্স নে। তাইলে আবার ট্যাবলেটর মাঝে বিভিন্ন ধরনর ট্যাবলেট বানাই ফারে। ট্যাবলেটর মাঝে ইয়ান তো এক্কান এন্টেরিক কোটেড এক্কান হইয়ে দিয়া ন, আরো বডিলা ট্যাবলেট আছে। ট্যাবলেটর মাঝে ধরো sugar coated tablet, enteric coated tablet, film coated tablet, হেন্দিল্লা হেন্দিল্লা বউত ধরনর ট্যাবলেট আছে। এডে এন্টেরিক কোটেড ট্যাবলেট হদ্দে কি? এন্টেরিক কোটেড ওরে হদ্দে ওদিন তোঁয়ারারে হইয়্যন যিবা আঁতি যাইবল্লা বানা। যিবারে কিয়রে বাইপাস গরা ফরে দে? ফেডরে, স্টোমাকরে। স্টোমাকরে বাইপাস গরি আরো, ফেডরে বাইপাস গরি আরো আঁতির মাঝে লই যাইবল্লা। ইয়ান তো হইয়ে দিয়া সসিয়ার designed to provide a protective barrier for drug stability purposes, to mask unpleasant drugs taste or to protect drugs from the acid conditions of the stomach. এক নম্বর মাঝে মুখত্তু দাবাই হিবা হাইলে বাস উডিত ফারে অথবা বেশি তিতা লাগিত ফারে, অথবা মুখরে ইরিটেট গরিত ফারে, মুখর মাঝে ঘা আনিত ফারে, এতল্লা হিন্তু বাইপাস গরিবল্লা, আনপ্লেজেন্ট টেস্টরে মাস্ক গরিবল্লা, জাফা দিবল্লা, হিনল্লা বুলি কোটিং গরে। আর এক্কান কোটিং গরে দে কিয়ল্লা হইলে জিআই রে, স্টোমাকরে কি গরিবল্লা, বাইপাস গরি আঁতিত দে ফেডাইবল্লা। ইবারে হদ্দে এন্টেরিক কোটেড ট্যাবলেট। যিবা আঁতিত দে ফেডাইবল্লা দিয়ে এনে, আর এগ্গুয়া control release. Control release হইলে হদ্দে হন্না, সাস্টেইন রিলিজ আছে দে ইবারে এনে, আস্তে আস্তে রিলিজ গরিবল্লা, নিজর কন্ট্রোল গরি গরি আস্তে আস্তে রিলিজ গরিবল্লা ফেডর মাঝে। ইবারে আঁরা sustain release tablet, SR ট্যাবলেটও হইত ফারি। ইবারে ডিজাইন গরে দে কিয়ল্লা, ইবার রেটরে কন্ট্রোল গরিবল্লা। ধরো উগ্গুয়া ডাইক্লোফেনাক সোডিয়াম হাইয়ো, ডাইক্লোফেনাক উগ্গুয়া হাইয়ো, ডলা হঅ ভিতরে যাইয়েরে ভাঙি গিয়ে গই হেহন। হেহন ইবা হাজ গইজ্জে মত্তর হতুন ফরে ইবা নেলি যাইবো গই গিয়াত্তুন। এক্সক্রিটরি সিস্টেমত্তুন নেলি যাইবো গই। তইলে ইবা আঁরাত্তু লাগের কিয়া, ইবারে যদি আঁরাত্তুন আস্তে আস্তে নেলা ফুন গরি দি ফারি দি গেলে বউত দেরি থাকিবো গার মাঝে। এই ইবারে হদ্দে কি control release, control release গরি দিবা। তোঁয়ারা ইন চাইলে এনে time of onset of action, minute to hours, মানে ইবা অনসেট হতুনত অইবো, হাজ হতুনত গরা শুরু গরি দিবো ইবারে নে। For example, like theophylline আছে, থিওফাইলিন হদ্দে হাঁসর ওষুধ যিবা ব্রঙ্কো ডাইলেটর আছে, আর থিওফাইলিন, অ্যামাইনোফাইলিন, থিওফাইলিন হদুন ট্যাবলেট নাইয়া, ব্রঙ্কো ডাইলেটর, এই ব্রঙ্কো ডাইলেটর হিন এরিয়া। তো এন্টেরিক কোটেডর দে several hours, enteric কোটেডে তরাতরি হাজ ন গরে। দুঁরা যাইয়েরে 2-3 ঘন্টা ফরে হাজ গরিবো দে। যেন্দিল্লা নাকি aspirin enteric coated tablet আছে। তারফরে ক্যাপলেট, ক্যাপলেট হদ্দে কি রে? ক্যাপলেট হদ্দে ট্যাবলেট এরি। ক্যাপলেট হদ্দে ট্যাবলেট, এতে ক্যাপসুল ইবার বাত্তুন তোঁয়ারারে ওদিন হইয়্যুম দে, কিছু কিছু ট্যাবলেট আছে, বাত্তু কোটিং গইজ্জে হইয়্যুম দে। আচ্ছা, কিছু কিছু দাবাইরে ভাঙি হাই ন ফারে? গিয়ারে এই বেশি দেইক্যি আঁই। আঁই বেশি আফসোসর মাঝে থাকি দে হন্দিল্লা হবার নে। কিছু কিছু লেন্ডা ট্যাবলেট আছে, ধরো প্যারাসিটামল ট্যাবলেট, চাইরগো দাগ দিয়ে আইজ্জে, দাগ দিয়ে আইজ্জে মাঝখানত গই ফেডত্তুন। তইলে ইবা ভাঙিয়েরে হাইত ফারিবা। কিয়ল্লা ইবা বাত্তু কোটিং নাই দে এতল্লা। আর কিছু দাবাই আছে বাত কোটিং দিয়া থাকে, এন্দিলা বাত উগ্গা ফরল থাকে, ক্যাপসুল দিয়া থাকে। তইলে মনে গরিবা দে, বাত কোটিং ইবা যদি থাকে এন গইলে, হিবারে ভাঁই হাওন যাইবো না রে? কিয়ল্লা ন যাইবো দে? ন যাইবো দে ইয়ান তো আঁই জানি, তোঁয়ারা জানো। কিয়ল্লা ন যাইবো দে হতা ইয়ান ফুছার অইবল্লা হইয়ি দে ইয়ান। ন যাইবো দে কিয়ল্লা? ইবা the specific coating দিয়া বানায় দে ও ডোসেজ। আচ্ছা, মাস্টার আনোয়ার, মাস্টার আনোয়ার ভাই, তোঁয়ার হতা ক্লিয়ার নঅর, আওয়াজ সুন্দর ন আইয়ের দে, আওয়াজ ন আইয়ের দে। আচ্ছা, ঠিক আছে, ইবা ইয়ে কিয়ল্লা, হিবারে খুব বাত্তু কোটিং ইবা দিয়া ফইজ্জে দে, ক্যাপলেট ইবা দিয়া ফইজ্জে দে। এডে ক্যাপলেট মানে কি রে? Capsule plus tablet. ঠিক নিয়া? ক্যাপলেট এন্দি লইবা দিয়া। Capsule plus tablet. বাত্তু উগ্গা ক্যাপসুল আছে, টোল আছে, ভিতরে ট্যাবলেট কিন্তু ইবার। হিবারে ভাঁই কিয়ল্লা হা ন যাইবো, হইলে ইবারে ক্যাপলেট ইবা দিয়া ফইজ্জে দে শুধু কি গরিবল্লা? অথবা স্টমাকরে বাইপাস গরিবল্লা, অথবা স্টমাকর ইরিটেবিলিটিরে বাইপাস গরিবল্লা, অ্যাসিডরত্তু বাঁচাইবল্লা দিয়া ফইজ্জে দে। তইলে আঁরা ইবা যদি ভাঁই হাই দি দেখিলে ফেডর মাঝে যদি যিয়ান বাইপাস গরা ফরে ইয়ানর হনো হাজত ন আইয়ের। হাজত ন আইয়ের। হেতল্লা হিনরে হেন্দিলা ট্যাবলেটরে ভাঁইয়ারে দুয়ান গরি হাই ন ফারে। যিন কোটেড ট্যাবলেট আছে এরিয়া হিনরে। তইলে ক্যাপলেট হইলে বুইজ্জো না, যিন ক্যাপলেট হইলে এন্দিলা ইয়া। যিবা নাকি ট্যাবলেটর শকল, বাত্তু ক্যাপসুল থাকে। বাত্তু চাইলে তেলতেইল্লা ট্যাবলেটর দিক্কা। কিন্তু ইবা গিলিতে আসান। ইবারে হঅ দে ট্যাবলেট, গিয়া ক্যাপলেট। Capsule plus tablet, বাত্তু ক্যাপসুল হইলে টোল, ট্যাবলেট হইলে ট্যাবলেট। বাত্তু ক্যাপসুল আছে, টোল আছে, ভিতরে ট্যাবলেট আছে। আগে ক্যাপসুল। ক্যাপসুল হদে কি? ক্যাপসুল হদে বাত্তু উগ্গা টোল থাকে দিরি, টোলর ভিতরে দাবাই থাকে দিরি। ইবারে হদে ক্যাপসুল। ক্যাপসুল হদে হিন solid dosage form, শক্ত ভিতরে সলিড জিনিস, যিনর বাত্তু উগ্গা টোল বেড়া থাকে, যেন্দিলা নাকি ইবার মাঝে অথবা হার্ড জেলাটিন ক্যাপসুলও থাকে, soft gelatin capsule থাকে। Hard gelatin capsule কিয়রে হদে রে? যিনরে আঁরা অ্যামক্সিসিলিন বা অইন্য ধরনর বিভিন্ন ধরনর আঁরা ক্যাপসুল অক্কল থাকিয়া, এক পার্ট অলিদ্দা, এক পার্ট হালা, এক পার্ট ধলা, এক পার্ট লাল, হেন্দিলা ক্যাপসুল আছে দে, হিনরে হদে কি hard gelatin capsule, হিনরে জেলাটিন লই বানা দিয়া। জেলাটিন বিভিন্ন ধরনর সোর্সত্তু ফাআ যায় জেলাটিন হদে হিন, জেলাটিন লইয়ারে ক্যাপসুল বানা দে দাবাই, হিবা ফেডত যাইলে মাত্র কি অই যাগই, ভাঁই যাগই। সফট জেলাটিন হদে যি মাছর চোগর দিক্কা আছে, ইনরে হদে soft gelatin capsule, ইনর শেল লইয়ারে বানা দিয়ে ইনর। তাহলে টাইম অনসেট মিনিটত্তু আওয়ার্স পর্যন্ত আছে। যেন নাকি ফাইব্রোগ্লোবুলিন ক্যাপসুল আছে, ফাইব্রোগ্লোবুলিন capsule, iron capsule area, sorry, ফেরোগ্লোবিন capsule, যেন নাকি আয়রন ক্যাপসুল অক্কল আছে এরিয়া। আর উগ্গা অইলদে লোজেন্স। লোজেন্স হদে কি রে? তোঁয়ারা ইস্তেমাল গইজ্জো না লোজেন্স? আচ্ছা, উঅর দুন ক্লিয়ার ন দে। এই ক্যাপসুল ক্লিয়ার ন দে? ইবা ইয়া। জি, ক্যাপলেট এদ্দে ক্যাপসুলর ভিতর ফরক কি দিয়া ন অয়। আচ্ছা। এডে কি দেখো, উগ্গা ক্যাপ আর উগ্গা লেট। তাইলে ক্যাপসুল আর ট্যাবলেট দিনুয়া গলাই এডে। It is a tablet, ইবা উগ্গা tablet, that is shape, যিবা শকল বানাইয়ে হন্দিলা, এ ক্যাপসুল। যিবারে ফর্ম গরাইয়ে দে ক্লিয়ার উগ্গা ক্যাপসুল লইয়ারে, টোল লইয়ারে। বাট মন্তরে স্মুথ সাইডেড, বাত্তু হন্দিলা তেলতেইল্লা। Like a tablet, ট্যাবলেটর দিক্কা, বাত্তু ট্যাবলেটর দিক্কা না মন্তর ইবার ভিতরে ক্যাপসুল হদে কি? ক্যাপসুল হদে টোল অইলে, টোলর ভিতরে কি উগ্গা গলা দিয়ে, ট্যাবলেট উগ্গা গলা দিয়ে, মন্তর বাত্তু ক্যাপসুল আছে। ক্যাপসুল আর দে ট্যাবলেট মিয়াইয়া। ইবারে হদে ক্যাপলেট। ইয়া বুঝা গিয়ে না? বাত্তুন ক্যাপসুল, টোল, ক্যাপসুল হদে টোল, ভিতরে ট্যাবলেট। শকল্লান বানাই দিয়ে দে হনে ক্যাপলেটে, ভিতরে ট্যাবলেট মন্তর। ইবারে হদে ক্যাপলেট। ক্যাপসুল হইলে টোল, টোলর ভিতরে দাবাই দিতে, ইবারে হদে ক্যাপসুল। যে হনো ক্যাপসুল মানে হনো যে দাবাই ন, ক্যাপসুল মানে টোলরে হদে ক্যাপসুল। ক্যাপসুল কিয়া হয়, ইবা টোলর ভিতরে হতুন দাবাই দি রাখে, medication, capsule medicine. Capsule medicine হইলে যিবার ভিতরে দাবাই দি রাখে, ইবারে হদে capsule medicine. Capsule হদে হিন solid dosage form, যিবার ভিতরে হদে নাকি দাবাই গলা দি রাখে, কিয়র ভিতরে? হার্ড জেলাটিন অথবা সফট জেলাটিন শেলর ভিতরে, আকুয়েংর ভিতরে, শেল হইলে আকুয়েং ইরে বাহলর ভিতরে, টোলর ভিতরে। সফট জেলাটিন অথবা হার্ড জেলাটিনর ভিতরে হদুন দাবাই গলা দি রাখে ইবারে হদে কি? Capsule, capsule medicine. বুঝা গিয়ে না? ক্যাপসুলর ভিতর হদুন পাউডার দি ফারে, অথবা পাউডার দিবো, অথবা গ্লোবিউল দিবো, অথবা হদুন ক্যাপলেট দিবো, ইবার ভিতরে গুড়া গুড়া দি রাখিবো, মাইক্রো ক্যাপসুল দিবো ভিতরে। নদিগো, গিয়া আছে দিয়া, ক্যাপসুল সারজেল আছে দিয়া, সারজেল, সারজেল। সারজেল ন হঅ তোঁয়ারা গ্যাস্ট্রিকর ওষুধ, হেডে ভিতরে দানা দানা নাই, মাইক্রো ক্যাপসুল, এন ক্যাপসুল গরে দে। ভিতরে গুড়া গুড়া হদুন ক্যাপসুল ন দেখো, গুড়ি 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 দানা হদুন। ঝনঝনা দে, ঝনঝনা দে নেরি। আচ্ছা, আছে দে। ঝনঝনা মাইক্রো ক্যাপসুল। তো ক্যাপসুলর ভিতরে মাইক্রো ক্যাপসুলও দিত ফারে ন, মাইক্রো ক্যাপসুল। তাইলে ক্যাপলেট হদে দিলা, ক্যাপসুল হদে দিলা। একবার লোজেন্স। লোজেন্স হদে কি জিনিস? আছে যে, আছে যে। হ্যাঁ। ফাতিয়া ন দেখন নিয়া। আঁই বেগ্গুনে দেখন না, ডাহাত দিবা। আচ্ছা, লোজেন্স হদে কি রে? লোজেন্স হদে কি হন হই ফারিবা? লোজেন্স হদে কি? লোজেন্স হদে হনে ইস্তেমাল গইজ্জো? হনে কি ইস্তেমাল ন গরো লোজেন্সরে? ও মিঠাই রে, মিঠাই হদুন আছে দে, আঁরার এডে স্বামী গিয়া হদুন মিঠাই নাই? হদুন মিঠাই আছে দে, মিঠাই সুঁ সুঁ হাদে মিঠাই ডিক্কা আছে দে, ইবারে হদুন লোজেন্স রে ইনরে। এডে বান্ডি বান্ডি গিয়া ফাতা ফাতা বেশি আছে। সিভিটর মতো মাল্লা। সিভিটর মতো নেই, মিঠাই, মিঠাই একবারে, ক্রিস্টাল আছে দিয়া, মিঠার ক্রিস্টাল। ট্রক্সিলর মতো, ট্রক্সিল এর মতো। তিয়া লোজেন্স সয়া। ট্রক্সিল, ট্রক্সিল হদুন আছে। ও, তিয়া, ট্রক্সি বিভিন্ন ধরনর আছে, তিয়া সয়া। মিঠাই রে মিঠাই, ইবারে সুঁই ফারে। দেখন না, স্ট্রেপসিল, যিবা গলা তলা বেতা গইল্লে, সোর থ্রোট অইলে হাইবল্লা বুলি আরো বানাইয়া, এই নেরিয়া, বানা হিনরে লোজেন্স হদে এরিয়া। লোজেন্স হদিন দরো দরো গুলগুল্লা গুরি বেশি চা বানা, যিন সলিড ক্রিস্টাল, যিনরে নাকি দাবাই লই বানা। দাবাই লই বানা, ফ্লেভার দে দে কিয়রে, সুগাররে। মিষ্টি অফন, হাইতে মজা অফন। They are dissolved in the mouth, তারা ইন বলে মাউথর মাঝে, মুখর মাঝে ডিজলভ অই যাগই, generally have local therapeutic effect. Generally local therapeutic effect মানে হার লোকালি হাজ গরিবল্লা এরিয়া। মুখত ঘা অইয়ে, মুখ বিষ অইয়ে, গলা বিষ অইয়ে, গলার মাঝে ঘা অইয়ে, হাঁসের, হিনল্লা তিনল্লা। আঁই ইয়ার আগে তোঁয়ারারে এত্তুকুন নাম ধরি ন হই, উগ্গো ভাইয়রে, গলার মাঝে বিষ অই থাকে, গলা বিষ অই থাকে, গলার মাঝে সোর থ্রোট অই থাকে, গলার মাঝে হ্যাক হ্যাক গরি থাকে। আঁই লোজেন্স হাইতে হইলাম 2 বছর আগে, মেসাল হইদ্দিয়া। লোজেন্স, উগ্গো লোজেন্স হাইস, ইনশাআল্লাহ আস্তে আস্তে হাঁস কমি যাইবো হইলাম। লোজেন্স, লোজেন্স ইবা এরি নে। লোজেন্স হদে মিঠাই ডিক্কা আছে দিন এরি। তাইলে ক্যাপসুল, ক্যাপলেট, ট্যাবলেট গিলো, ইয়ে অইলে পাউডার। পাউডার সদিন হন্দিলা রে? পাউডার সদিন হওয়া ফরিবো না হনা, পাউডার সদিন পাউডার এরি। যিন গুরি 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 গইজ্জা আছে, দাবাইর পাউডার এরি। ইনঅ্যাক্টিভ ইনগ্রেডিয়েন্ট আদে অ্যাক্টিভ ইনগ্রেডিয়েন্ট লইয়ারে মিলাইয়ারে বানা। যিনরে গার চামরত্তু ব্যবহার গরে, ইন্টারনালি গার ভিতরে ব্যবহার গরে। গার হদুন গ্রেনিউলস। গ্রেনিউল লইয়ারে আদে পাউডার লই কি বেশ কম? অনে হই ফারিবা? পাউডার হদিন শুয়ানা, গ্রেনিউল হদিন ভিজা, গ্রেনিউল হদিন হিনর মাঝে, গ্রেনিউল হদিন হিনর পাউডার লইয়ারে আগত্তু কোর্স কুঁতর ডিক্কা, কুঁতর নান গরিয়ারে বনাই দে ইবারে হদে কি গ্রেনিউলস। একবারে পাউডার ন দিরিয়া, মানে ভিজি বাদে দলা দলা অই যাগই দিরিয়া। এডে হইয়া, granules are larger than powders and are wetted, হিন এক্কানা ভিজা ভিজা, allowed to dry. হিনরে আবার শুয়ানা গইল্লে তো কুঁত কুত্তা যাগই। ধরো ফাঁচশো পাউডার, 10 পাউডার মিলি উগ্গা গ্রেনিউল বনে দিলে আরিয়া। তে গ্রাউন্ড, হিনরে গ্রাউন্ড গরে মানে ফিষে into course, course মানে দানা দানা, দানা দানা গরি ফিষে ফেলে, দানা দানা অই যাগই। Irregularly shaped pieces, ইনর সকল বিভিন্ন ধরনর গুলগুল্লা, হনো পাউডার আছে ডিক্কা ন থাকে। এন্দিলা ইয়া। সকল দাহিয়া নড়ে তোঁয়ারারে গিয়া গরি ছবির মাঝে। তাই যেন্দিলা নাকি এফারভেসেন্ট গ্রেনিউলস। কিছু কিছু এফারভেসেন্ট গ্র্যানিউলস অইলে কি রে? এফারভেসেন্ট গ্র্যানিউলস অইলে কি অইবো? কি অইত ফারে চাই, হঅ চাই? মানে দিলে মত্তর মিলি যাগই দে। এন্দিলা কি আছে? এন্দিলা কি আছে? কেবি সি আছে দে। Vitamin C. Vitamin C, calcium plus হদুন আছে দে। এন্দিলা হদুন গিয়া স্যালাইনর ডিক্কে বান্ডি আছে তো, স্যালাইন ধরো না, স্যালাইন হইতে পারো না, স্যালাইন তো এন্দিলা। এফারভেসেন্ট ট্যাবলেট ইন। এফারভেসেন্ট হদুন পাউডার আছে, গ্র্যানিউলস আছে। যিন দিলে কি অই যাগই? ফানির মাঝে দিলে মতো শরবত বনি যাগই দিরি, মিশি যাগই দিরি গ্র্যানিউলস অক্কল। ইনেরি। তো মানে বুঝা যার দে পাউডার হদিন হিন ধুইল, কিন্তু গ্র্যানিউলস হদিন ধুইল ন দিরি। ভেতরে দশটা ফাঁচটা ধুইলর বনি আরো গিয়া গ্র্যানিউলস বনে দিরি, মানে কুঁতকুতিরি কুঁতকুত বনি যাগই দিরি। ইবারে হদে গ্র্যানিউলস। আহা liquid dosage form. ইয়া ফানিগিন। লিকুইড ডোসেজ ফর্মর মাঝে উগ্গুয়া ইয়াতে উগ্গুয়াত্তিন আরো ইনগ্রেডিয়েন্ট বেশি থাকিত ফারে, অ্যাক্টিভ ইনগ্রেডিয়েন্ট অক্কল, দাবাই অক্কল থাকিত ফারে। লিকুইড ডোসেজ ফর্মর মাঝে সলিউশন আছে, সাসপেনশন আছে, ইমালশন আছে। সলিউশন মানে কি হইয়ুম দে? তোরারে ফয়লা হইয়ুম ন, মনে আছে নে? সলিউশন মানে কি দে? ফানি মিলি যাগই দে বারি ফানি। যিবার মাঝে ফানির মাঝে দিলে করা হরিয়ারে ফানি বনি যাগই। ইবা হদে সলিউশন। সাসপেনশন হদে হন? চিনিলে ফানিলে মিশি। যেন্দিলা নাকি চিনিলে ফানিলে নাকি ন মিশে। সাসপেনশন হদে যিবা পার্টিকেল থাই যাগই। যেন্দিলা নাকি বালু লইয়ারে কিলে মিশাইলে। ধরো, বালু লইয়ারে ফানিলে মিশাইলে যেন্দিলা নাকি এডে গুড়ি গুড়ি থাই যাইবোগই পাউডার হিন, হিবা অইয়ে দে সাসপেনশন। ধরো চইলর গুড়ি, চইলর গুড়ি কি অইবো? চইলর গুড়ি লইয়ারে ফানিলে মিশাইলে কি অইবো রে? সলিউশন অইবো, সাসপেনশন? সাসপেনশন। হেতল্লা সাসপেনশনরে লারি হাবা ফরে, সলিউশনরে লারি হাবা ন ফরে। আর উগ্গুয়া দে ইমালশন, ইমালশন মানে কি অইবো? আঁডা আঁডা ইবা, ইমালশন তো গিয়া আছে দে, বাংলা যে, এসকাবিকন উগ্গুয়া লোশন। ইমালশন হদুন আছে। ইমালশন মানে মনে এক্কান খিয়াল গরিবা দে, উবার মাঝে পার্টিকেল আদ্দে, সাসপেনশনর মাঝে পার্টিকেল আদ্দে ফানি আছে, সলিউশনর মাঝেও পার্টিকেল আদ্দে ফানি আছে। ইমালশনর মাঝে তেল আদ্দে ফানি আছে। অয়েলি সাবস্টেন্স আদ্দে ওয়াটারি সাবস্টেন্স। অথবা ফানি তেলত মিশে, অথবা তেল ফানিত মিশে। এইবারে হদে ইমালশন। মনত থাকিবো না? ইমালশনর মাঝে দুই ধরনর ইমালশন আছে, উগ্গুয়া water in oil emulsion আছে, আর উগ্গুয়া oil in water emulsion আছে। ধরো ফানি বেশি, দাবাই ইবার মাঝে ফানি বেশি, অয়েল হম। হেতুনর মাঝে ইন্ডাস্ট্রিয়াল ফার্মাসিস্টর নির্দেশনা থাকিবো দে হন্দিল্লা, দাবাই ইবারে তোঁয়ারা ফানি অয়েলর মাঝে মিশি যখন ইবা water in oil বানন হইবো। যেত্তর মাঝে water in oil বানাইতে হইবো, অয়েল বেশি অইলে ফানি হম অইলে ইয়া। যেত্তর মাঝে ফানি বেশি অইবো, অয়েল হম অইবো, এতুনর মাঝে oil in water emulsion বানন হইবো এতুনত। এইবারে হদে ইমালশন। ইন তোরারে আর হোয়া ন ফরিবো, সিম্পলি হতা, সলিউশন কি জিনিস, বেগ্গিন হদে হতা হিন হইবো দিরি। সলিউশন হদে হোমোজিনিয়াস মিক্সচার, যিবা নাকি এগ্গুয়া গিয়ে গই ফানি এত্তা লাত্তো গিয়ে গই, যিবার মাঝে নাকি one or more dissolved medication থাকে, লিকুইড ভেহিকেল, যেন্দিলা নাকি paracetamol syrup. Syrup হদে বেগ্গিন চিনি লই বনে দিরি। হেতল্লা বেগ্গিন যেদুন সিরাপ আছে বেগ্গিন সলিউশন। সাসপেনশন হদে mixture of undissolved dry fine solid particle distributed through a liquid. Suspension হদে যিবা উগ্গুয়া মিক্সচার, যিবার পার্টিকেল, গুরা গুরা পার্টিকেল অক্কল, সলিড পার্টিকেল হিন কি ন অইবো, ডিজলভ ন অইবো, গুরি গুরি থাকিবো। যেন্দিলা নাকি অ্যামক্সিসিলিন সাসপেনশন, হদে পাউডার দাবাই দিয়ুয়া, ফানিলে মারি হাবাইতে হইয়ে ডাক্তরে, দাঁতলে ফানিলে মালিয়ালা হাবাইতে হইয়ে, ইবারে হদে লালি লালি হাবাইতে হইয়ে, হদে আর এডে মাইনষে, মাইয়াফুয়াইন অক্কলে, ইবা আরি। পাউডার দাবাই, অ্যামক্সিসিলিন সাসপেনশন। তারফরে ইমালশন, ইমালশন হইদে হদে হাইয়ান এরি। ইমালশন হদে semi solid dosage form, যিবার মাঝে নাকি দুই ধরনর সাবস্টেন্স থাকে, that আর আনব্লেন্ডেবল, উগ্গুয়া উগ্গুয়া ব্লেন্ড ন, উগ্গুয়া উগ্গুয়া ব্লেন্ড ন। তাইলে উগ্গুয়া উগ্গুয়া ব্লেন্ড ন বানি, তোরারে কি হয়, ইমালশনর মানে কি হইলাম দে, ফানি লইয়ার দে অয়েল লইয়ারে, তেল আর দে অয়েল লইয়ারে মিশিয়ারে বানা দে দাবাই ইবারে হদে ইমালশন। এরে হইয়া oil in water emulsion, আর উগ্গুয়া দে water in oil emulsion. বেশি ন হইলাম, গিলে চলি যায়। এ সকলর মাঝে চইয়া, এরে ছবির মাঝে চইয়া। Oil in water. Oil in water হইলে ফানির মাঝে কিয়রে মিশাই দিয়া, তেল মিশাই দিয়া। আর উগ্গুয়া দে water in oil. তেলর ভিতরে ফানি মিশাই দিয়া। দুই ধরনর ইমালশন আছে। তারফরে আদার দিনা নাকি castor oil, castor oil. Castor oil কিয়ল্লা ব্যবহার গরে দে রে? ক্যাস্টর অয়েল হইলে কি রে আজিজ? মনত ফইজ্জে নে ক্যাস্টর অয়েল হইলে কি? ক্যাস্টর সিড ন চিনো? Castor seed? তোঁয়ার তো ক্যাস্টর মনত নাই। কিয়ত্তু মনত নাই এব্বেরে? গিয়া আছে নে এডে, ক্লাসর মাঝে? শরীফ, শরীফ আছে নে? কুতুপালং তো শরীফ আছে নে ক্লাসর মাঝে? নাই যে, নাই যে। শরীফ নাই। তোঁয়ারা বেরন, আগে আঁরারে বেরন গাছ লাগাইতে দে দেইক্কো নে রে? বেরন গাছ কিয়ল্লা লাগাইতো দে মাইনষে? বেরন দানা তুলিতো। গুলা হা যা আর হতিন দানার রস। আঁরার হেডে হিনর ব্যবহার গইত্তো নাকি ন গইত্তো? হি বিচি ফেইলতো দে বেরন দানা কিনতে আইবো। বেরন গাছত্তু তেল ফেরাইতো দে অনলা। তেল ফেরাইতো দে, তেল ফেরাইতো দে ইবা, ইবারে ক্যাস্টর অয়েল, ইবারে হঅ দেরি castor oil. Castor seed হঅ দে ইবারে, ক্যাস্টর হঅ দে বেরন গাছরে হঅ দেরি। ক্যাস্টর অয়েল কিয়ল্লা ব্যবহার গইত্তো দে ফারো না, ইবা এস্যামেশ হাবাই দিতো, আঁরার এডে মাইনষত্তুন যদি গিয়া অইলে গুরা ফোয়াইনত্তুন বারে তারে জানি ফাইল্লে, এস্যামেশ হাবাই দিতো ইনিরি। তে ক্যাস্টর অয়েল ইবা, ইবারে ইমালশন হিসাবে বানা দেওয়া। গুরা ফোয়াইনত্তু আসান অইবোlla, ক্যাস্টর অয়েল এক্কা তিতা তো, তিত্তিরি তো হেতল্লা ইবারে কি গরে, এই ইন্ডাস্ট্রির মাঝে লই যাইয়েরে, হিবারে oil in water, oil in water কি বানা? ইমালশন বানা। হেডে চিনি দিবো, চিনি দিলে মত্তর, চিনি তো কত ওয়াটার, ওয়াটার বনি যাগই। Oil in water দিবো, oil in water দিয়ারে কি গরে, ফোয়াইনত্তু মিডা মিডা অই ফোন গরি বানাইবো। হতা বুইজ্জো না ইয়া, কেনগরি, কিয়ল্লা, কেনগরি বানা দে ইয়ান? ইবারে হঅ দে oil in water emulsion. তাইলে আদার এন্টারাল রুট, অইন্য ধরনর এন্টারাল রুট কি কি আছে? কিন্তু এদু মুখত্তু হা দিন হই হই আইয়িরা। অইন্য কি কি আছে? সাবলিঙ্গুয়াল। সাবলিঙ্গুয়াল হঅ দে জিব্বার নিচত্তু দে দে ইবারে। বক্কাল, বক্কাল হঅ দে যিবা দে দে, গালর মাঝে দে দিরে, গালর যে হনো হাসাইন্নার মাঝে দে দিরি। যেনে নাকি জাইনর হাসাইন্না, ইয়াতোবা মারির বার ডাগত্তুন দে দে হিবারে হঅ দিরি বক্কাল। বাড়ি লাম্বা গরি ন যায় নে, যায়গই। রেকটাল, রেকটাল হইলে ফেহানার রাস্তাত্তু দে দে ইবারে। ইন তোঁয়ারা ফরি লইয়ো এনে। Rectal administration are given to the local effect or to achieve a systemic effect. ইবারে রেকটাল দে দে, ফেহানার রাস্তাত্তু দাবাই দে দে ইবা দি আঁরা লোকাল ইফেক্টল্লা দি। লোকাল ইফেক্টল্লা কিল্লা দিয়া ফরিবো দে রে জুনাইদ? আঁরাত্তু রেকটাল মাঝে কিল্লা, ইবারে তো আঁরা প্যারাসিটামল নাফা সাপোজিটরি দি, অয় নে? নাফা দি, নাফা দি ইবা তো গাট সিস্টেমর মাঝে আই যারগই। আর লোকালল্লা কি দি ফারি দে আছে এন্দিল্লা? লোকালল্লা দি ফারি দে, যেন্দিল্লা নাকি glycerine suppository. Glycerine দিলে ইবাye আঁতিরে এক্কানা গরি আঁত্তু কি গরিবো, ফানিরে অ্যাবজর্ব গরি আরো মল ফেহানারে নরম গরি দিবো। ইবা অইলদে লোকাল এফেক্ট। কিন্তু প্যারাসিটামল কিয়া? নাফা কিয়া? সিস্টেমত যাইবো গই। হেতল্লা হদ্দে রেকটাল রুট বাই দাবাই ওষুধ দিলে হিনরে সিস্টেমত যাইবো, হডে যাইবো, লোকালো যাইবো। বাকি হিন তোঁয়ারা ফরি লইয়ো। মানে আর হদুন দাবাই আছে যিনরে জিআই এ কি গরি ফেলে, ডিস্ট্রয় গরি ফেলে, হিনরে বাইপাস গরি ফেলাইয়ো দে। তই অ দাবাই যিনরে মুখত্তু দিলে হাস ন। তোঁয়ারারে ইয়ার আগে হইলাম দে প্যারাসিটামল হারে দি ন ফারে দে, প্যারাসিটামল হারে মুখত্তু হাবাই ন ফারে দে? যারাত্তু নাকি লিভার সিরোসিস আছে তারারে। হেতুনর মাঝে প্যারাসিটামল জ্বর আইস্যে কিন্তু প্যারাসিটামল দিয়া ফরিবো, কেন গরিবা? ফেহানার রাস্তাত্তু দিবো। এনে? আচ্ছা, তইলে ইন অইলদে rectal root. Rectal রুটর মাঝে কি কি আছে দাবাই? সাপোজিটরিজ আছে। সাপোজিটরিজ হইলে in solid dosage form, in ফেহানার রাস্তাত্তু গলাই দিলে হেডে মেল্ট অই যাগই দে, নাকি প্যারাসিটামল আছে। প্যারাসিটামল রকেট আছে। আর উগ্গা এনিমাস, এনিমাস হইতে ফুইন্নো ন রে তোঁয়ারা ইয়ার আগে? হনিক্কা ফুইন্নো না, ফুইন্নো দে আছে, এনিমাস হইলে কি? ফুইন্নি দে মাসে ইবা। কি জিনিস ইবা? ইবা অইলদে ফেহানার রাস্তাত্তু দেনে ফেহানা নরম গরিবল্লা। মেইনলি এনিমাস হদিন ব্যবহার গরে যেঁতে কলোনোস্কোপি গরে। কলোনোস্কোপি গরে আর মাইনষর লগে গরে, যে মাইনষত্তু ফেহানা বলে বন্ধ অই গিয়ে গই, ফেহানা টোটালি গরি ন ফারে, হিতারারে ফেহানার রাস্তাত্তু বেগ্গিন সাফ গরি ফেলিবল্লা এনিমাস হদে দে। এনিমাস হদে ইবা উগ্গুয়া গার ভিতরে দে দে উগ্গুয়া স্যালাইনর ডিক্কে ফানি, ইবা ফেহানার রাস্তাত্তু গলা দিবো, পাম্প লইয়ারে, পাম্প গরিয়ারে ঠেলি দিবো হেডে ভিতরে, ইবারে করে আঁতিরে সাফ গরিয়ারে মল বেগ্গিন নেলাই ফেলাইবো, ইবারে হদে এনিমাস। এটা হইয়া। Enemas is the procedure of introducing liquids into the rectum and colon via the anus. এনিমাস হদে ইবা উগ্গুয়া প্রসিজার যিবার মাঝে নাকি ইন্ট্রোডিউসিং লিকুইড, হদুন ফানি গলা দিবো, ইনটু রেকটাম, ফেহানার রাস্তাত্তুন, এন্ড কোলন, কোলনর ভিতরে গলা দিবো, বড় আঁতির মাঝে, ভায়া the anus, ফেহানার রাস্তা বাই। Enemas can be used to evacuate lower intestine. Lower ইন্টেস্টাইনরে, বড় আঁতিরে সাফ গরিবল্লা আর ইয়া ইভাকুয়েট গরিবল্লা, সাফ গরিবল্লা কি গরে ইস্তেমাল গরে দে। যেন্দিল্লা নাকি saline enema for laxation effect. কিছু কিছু আঁতিরে সাফ গরিবল্লা ব্যবহার গরে, আর হদুন ল্যাক্সেশন, ল্যাক্সেশন মানে ফেহানা নরম গরিবল্লা ব্যবহার গরে এনিমাস। এই ইবিন ফা যায় এডে বিদেশি ফ্লিট টিলিট ইন ফা যায় এনিমাস স্যালাইন। আচ্ছা, স্যার, উগ্গুয়া গাজর বিষয় অইলে জ্বর লাগবে দেমন লাগে। ও মানে হইলাম তো নে হন। নাফা সাপোজিটরি দে, সাপোজিটরি দে, সাপোজিটরি রকেটর ইবারে হইলাম তো নে, নাফা suppository, paracetamol suppository হতা হইলাম তো ইবারে। Rocket, rocket. Paracetamol ইবারে আঁরার হতা কি হদে? ফাসা জুলাক। ফাসা জুলাক। ফাসা জুলাক। ফাসা জুলাক হদে প্যারাসিটামল। ফেহানা নরম গরি দিবো হিবা অইদে জুলাক। আসল জুলাক হদে ফেহানারে নরম গরি দিবারে জুলাক হদে, কিন্তু আঁরার মাইনষে ফাসা জুলাক নাম দিদে কিয়ল্লা, ফেহানা নরম গইল্লে ন, আঁরার মাইনষত্তু এক্কান নিজস্ব এক্কান আলাদা এক্কান কি থাকে, মানে মানিলে ন বনে দে হেইল্লা এক্কান টার্ম তারা বাইর গরে। ফাসা জুলাক, জুলাক হদে যিবা নরম গরে ইবারে হদে জুলাক। কিন্তু ফাসা জুলাক হদে ইবা জ্বর ফাসা দে তাল্লা ফাসা জুলাক এন হদে। সাপোজিটরি। রেকটাল রডর অ্যাডভান্টেজ আর ডিসঅ্যাডভান্টেজ কি? রেকটাল ফেহানার রাস্তা বাই দাবাই হদুন হাইবার অ্যাডভান্টেজ কি কি অইবো? কি বাল্লে এত ফায়দা কি কি? Use for baby, গুরা ফইন্দল্লা ইস্তেমাল গইত্তে আসান। Little or no first pass effect. হিবা first pass effect হম গরে ইয়া অথবা বেরি ন গরে। First pass effect অইলে কি? ইয়ান হওয়া ফরিবো না? First pass effect হদে portal circulation. Portal metabolise গরন। মেটাবলাইজ গরন। কিছু কিছু ক্ষেত্রে হালকা মেটাবলাইজ গরে, লিভাররে কে গইত্তে অইলে, কিছু কিছু ক্ষেত্রে ন গরে। তাইলে হেন তুই বাঁচি ফারে। 3 নম্বর, use for vomiting conscious. যারা বিয়ারিম্মা মুকুত্তুন বেশি বমি গরে, এতুনর মাঝে দাবাই মারি ফারে দে মানুষও নাই, নার্সও নাই, কি গরিবো? এতুনর ফেহানার রাস্তাত দি ফারে দে দাবাই এক্কল বানাই রাখিলে কিন্তু দি ফারে আসান। 4 নম্বর, higher concentration rapidly achieve. দাবাই যেদুন দিয়ে এদুন কনসেন্ট্রেশন গার মাঝে থাকে, তরাতরি হাসও গরে। ডিসঅ্যাডভান্টেজ কি? ইনকনভেনিয়েন্ট, ন হারে। হারে নে রে? বেগ্গিনে ফেহানার রাস্তাত দিতো চায় নাকি, ইয়ানরে আনইজি ফিল গরে। ফেহানার রাস্তাত কেনগরি দাবাই উগ্গুয়া দিবো অংশ। ইজি ফিল ন গরে। হইতে উদ্দো কিছু মাই, কিছু ফুনতে উদ্দো শরম আগে, এন্তুন কিল্লা দাবাই দিবো অংশ। আঁরার মাইনষত্তু বেশি শরম তো, দাবাই ওষুধ ব্যবহার গরা গেলে, এন্তুন কিল্লা দাবাই উগ্গুয়া দিবো অংশ। আফা ফারিবো নাকি অংশ, হিয়ান ফুনতে উদ্দো শরমা। তাইলে ইনকনভেনিয়েন্ট। 2 নম্বর মাঝে ইরেগুলার অ্যাবজর্পশন। বালা গরি অ্যাবজর্ব গরিবো বুলি হনো গ্যারান্টি নাই ফেহানার রাস্তাত্তুন, তাইলে ইরেগুলার অ্যাবজর্পশন আছে। 3 নম্বর ইরিটেশন, হেডে দিলে এক্কানা ফুরিত ফারে, আতাশ লাগিত ফারে, এন্দিলা অইত ফারে। আরো কি অইত ফারে? ইনফ্লামেশন, হেডে এক্কানা ফুলি যাইত ফারে, of rectal mucosa can occur. মানে হেডে রেকটাল মিউকোসা যিন আছে, মিউকাস মেমব্রেন যিন আছে, এক্কানা ফুলি তুলি যাইত ফারে বলে। ইয়া আইস্যে আসল রড। বাহাউদ্দিন নবাব, parenteral rod. Parenteral rod অইলে যিবা গারে ফুরিয়ারে দেই ইবারে প্যারেন্টারাল রড। গার থ্রু দেই ইবারে হদে parenteral rod. Parenteral rod হদে drug administered parenterally is one injected via a hollow needle into the body at various sites and to varying depths. Parenteral রডর মানি দে a drug administered, উগ্গুয়া দাবাইরে দন, প্যারেন্টারালি, গারে ফুরিয়ারো, ইজ, ইবার মানি দে, মানে উগ্গুয়া দাবাই প্যারেন্টারালি দন, ইয়ানর মানি দে ওয়ান উগ্গুয়া দাবাই ইনজেক্টেড, হুদু ফুরি গলাই দন, ভায়া এ হলো নিডল, উগ্গুয়া ভিতরে সোঁয়ার ঢিক্কা উগ্গুয়া ফুঁস লইয়ারে into the body, গার ভিতরে। At various site, বিভিন্ন ধরনর সাইডত্তুন, বিভিন্ন ধরনর গাছ জাগাত্তুন, two varying deep, বিভিন্ন ধরনর মুর লইয়ারে। ডিপস মানে মুর, উগ্গুয়া হতা ইন্ট্রামাসকিউলাররে আঁরা ভিতরে, বেশি ভিতরেদি, সাবকিউটেনিয়াসরে হিয়াত্তিন আরো উঅরেদি, ইন্ট্রাভিনাসরে ভেইনর ভিতরত্তুদি, হেন্দিলা হেন্দিলা আছে ধরনর ইনেরি। তাহলে অ্যাবজর্পশন প্যাটার্ন হন্দিলা অইবো? Only IV don't require absorption. IV, শুধু আইভি রক সাইডে দে ইবাত্তু কি গরা ন ফরে দে, অ্যাবজর্ব গরা ন ফরে, মন্তর অন্য টাইপ যেন্দিলা নাকি গুস্তত্তুন অ্যাবজর্ব গরা ফরে, সাবকিউটেনিয়াস অ্যাবজর্ব গরা ফরে। আইভি তে ডাইরেক্ট সরাসরি রগত দে ফেলর, ইবাত মানে অ্যাবজর্ব কেলা গরা ফরের? সুঁই কেলা লইবার, সুঁই লইবার হনো গিয়া নাই। তাহলে ইয়ার মাঝে তোঁয়ারার কাছে বিজ্ঞান দিয়ে দিয়ে, ইয়ার মাঝে আছে ইয়া দেখাই দিয়ে ইয়া। ইন্ট্রামাসকিউলার ইনজেকশনরে ধরো মাসেলর মাঝে দিতে ইন্দিলা গরি দিবা। তো সাবকিউটেনিয়াসর মাঝে, যিন নাকি সাবকিউটেনিয়াস হদে, যিন গার মাঝে গিয়া অক্কল আছে, বস চামর ভিতরে ও সাবকিউটেনিয়াস টিস্যু যিয়ান আছে area, subcutaneous tissue যিয়ান আছে হিয়ানর মাঝে দিয়া ফরদ্দে। ইন্ট্রাভেনাস হইলে রগর ভেইন বাই, ইন্ট্রাডার্মাল হইলে ডার্মাস বাই, উঅরর চাম বাই এব্বেরে, এব্বার উঅরর epidermis, dermis by, intradermal হইলে। এপিডার্মিস তো বেশি ফাতল, এপিডার্মিস মাঝে হনো ইনজেকশন দিয়া ন যায়, এপিডার্মিস তো উগ্গুয়া ফুঁসত্তিন আরো ফাতল। ইয়াত এনে তইলে সাবকিউটেনিয়াস হইলে লাইক এসসি উগ্গুয়া দিয়ে কি মাসে? হনুয়া? লাইক আইএম বাদ উগ্গুয়া এসসি উগ্গুয়া দিতে। সাবকিউটেনিয়াসরে দিয়ে দে। এঙ্গুরি লেখে দুয়া। কিউ বানাই দিয়ে দে শর্টকাটর মাঝে। ইবা এন্দা এসসি লেখে দেও তো দে। অত না। তারপরে, আচ্ছা, ইনো গিয়া পরে আরো আরেক্কান স্লাইড লইয়ারে তোঁয়ারারে দুয়া স্লাইড দিয়ুম, ফার্মাকোলজি ক্লিয়ার অইবল্লা আরি, এই লেকচার ইবার মাঝে আরেকগুয়া স্লাইড দেখাইয়ুম তোঁয়ারারে, সুন্দর গরি বুঝিত ফারো ফন। অ্যাডভান্টেজ, ডিসঅ্যাডভান্টেজ কি কি অইবো? অ্যাডভান্টেজ কি? Can have immediate effect. যেহন মারে, হেহন হাজ দেইবে। 2 নম্বর, ideal for drugs that are poorly absorbed from GIT. ও ড্রাগল্লা, ওই ওষুধ উইনল্লা বেশি বেহেতর যে ওষুধ নাকি ফেডত্তু অ্যাবজর্ব হম গরে, জিআইটি ত্তুন, গ্যাস্ট্রোইন্টেস্টিনাল ট্র্যাক্টত্তুন অ্যাবজর্ব হম গরে, সুঁই হম ল। হেদাবাইল্লা হদে প্যারেন্টারাল রুট ইবা বেশি বেশি কি আইডিয়াল। 3 নম্বর, valuable in emergency situation. জরুরি হালতর মাঝে বেশি হাজ দেবে। 4 নম্বর, ideal for protein and peptide drug. Protein drug আর দে পেপটাইড ড্রাগ যিন আছে, পেপটাইড লই বানা দে, প্রোটিন লই বানা দে দাবাই হিন বলে গাছ এই আইভি দিতি অথবা প্যারেন্টারালি মাইত্তি বেশি আইডিয়াল। হেঙ্গালা হইয়েরে। চাই হন হইবার ইয়ান। প্রোটিন হদি কি, পেপটাইড হদি কি? কেলা হিনরে হিনল্লা কেলা বেশি আইডিয়াল এন হইয়ে? তোঁয়ারা হনোদিন দেইক্কো নে? ধরো, একদিন উগ্গুয়া তোঁয়ারার ভিতর উগ্গুয়া, হেদিন উগ্গুয়া ভাইয়ে ফুসার হদে হন্দিল্লা, ন, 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 উগ্গুয়া ডাক্তরে ফুসার লদ্দে। ক্যাম্পর মাঝে উগ্গুয়া ডাক্তরে এদিন আমারে ফুসার লদ্দে হন্দিল্লা। হদে ডাক্তর উগ্গুয়া হদে গিয়া প্রেসক্রাইব গইজ্জে ভাই গিয়া ও এলবিউটিন। এলবিউটিন ইনজেকশন ফুইন্নো ধরনর এলবিউটিন। এলবিউটিন হদে প্রোটিন এরি, মানে প্রোটিন উগ্গুয়া প্রোটিন, এলবিউটিন উগ্গুয়া ইনজেকশন ইবা হদে কেঙ্গুরি মারিতাম, এনকর। তে এলবিউটিন হদে প্রোটিন, প্রোটিন আর দে পেপটাইড ইবা মারা ফরদ্দে আইভি লা দিয়ে দিরে নে। তো প্রোটিন ড্রাগ, প্রোটিনরে মুখত্তু হাইলে কি অইবো দে রে? হিয়ান কেলা হই ন ফারর কিয়? প্রোটিন মুখত্তু হাইলে কি অইবো? হাসান আছে না? হাসান, হাসান? হাসান আছে না? ইনডাইজেস্ট মিক্কা অইবো তো আল্লাহ দে। হাসান আছে না? সিম্পল, সিম্পল উপরে। হাসান আছে না? এটা না হাসান নয় না? সাদেক হোসেন আছে না? জি, আছে। সাদেক হোসেন, সাদেক হোসেন আওয়াজ লাত পারে। ইয়া, তোঁয়ারা গুস্ত হাইলে কি অ? কি গরে? ফেডে কি গরে গুস্ত হাইলে? গুস্ত হদ্দে ইবা কি প্রোটিন? অশান্তি মিক্কা গরে দে। দূর, হড় অশান্তি গরে দে। প্রোটিন। হাইয়ার একবার এটা তোমার সাথে শান্তি। পেপটাইড যিবা আছে, পেপটাইড যিবা আছে, পেপসিন তো এই হয়ে জানো যে। ঠিক আছে। ভালা হইয়স। তোঁয়ারারে ওয়ান হঅ আগে। প্রোটিন হাইলে, গুস্ত হাইলে কি অদে? গুস্ত হাইলে ফেলে, ফেডে হজম গরি ন ফেলে? ফেলে দে। ফেডে হজম গরি ফেলে। হিবা হাও দিবা অ্যামাইনো গিয়া, সরি, হিবা অইদে প্রোটিন। হিবারে ভাঙিয়ারে জুলার, ফেডর অ্যাসিড ইনে কি বানাই দি ফেলে? Amino acid. তইলে প্রোটিনরে হাইলে, প্রোটিনরে হাইলে কি গরিবো দে? প্রোটিন উগ্গুয়া দাবাই বানাইয়ে ধরো। ধরো ইনসুলিন বানাইয়ে। ইনসুলিনরে মুখত্তু হাদিন তোঁয়ারা হনদিন ফুইন্নো নে রে? পেপটাইড হইলে কিয়ল্লা ন ফুনো? ইবা মুখত্তু হাইলে কি অইবো দে? ফেডে ভাঙি ফেলিবো দিরি, ফেডে ভাঙিয়ারে কি গরি ফেলাইবো ইবারে, অ্যামাইনো এসিড বানাই ফেলিবো, আর হাজ ন গরিবো দিরি। যিয়ানল্লা দে ফেডে ইয়ান হাজ ইয়ান ন গরিবো। ইবা অদে ফেডে শক্তি বনিয়ারে, অদে গিয়া হাইয়ে ফন, কি হইলে ডিম হলা দি হাইয়ে ফন গরি, ডিম ভাজি হাইয়ে ফন গরি, ফেডর মাঝে কি বনি যাইবো? Protein, amino acid বনি যাইবো গই দিরি। পেপটাইড হইলে অদে ইবা, পেপটাইড আর দে গিয়া আর ইয়া, প্রোটিন লই আর পেপটাইড লই একই জিনিস। প্রোটিন ভাঙিয়ারে অদে কি বনে দে? পেপটাইড বনে দিরি। পেপসিন হদে ইবা হিনরে ভাঙে দে, হিনরে হদে ফেডর মাঝে জুস আছে দে ইবারে হদে পেপসিন। তইলে মানে মনে গরিবা দে প্রোটিন আর এডে এঙ্গাল্লা হইয়ে প্রোটিন ড্রাগ যিন আছে, পেপটাইড ড্রাগ যিন আছে, হিন মুখত্তু হাইলে ফেডে হজম গরি ফেলাইবো। আর ওষুধ ন থাকিবো। হেতল্লা হিনল্লা আইডিয়াল এন হইয়ে দে। ইয়ার ফরে useful for treating uncooperative or unconscious patient। অদে আনকোঅপারেটিভ মানে যিনা যেতারা কোঅপারেট ন গরে, লড়াচড়া ন গরে। লড়াচড়া ন গরে দে হেন্দিলা বিয়ারিম্মাল্লা দে, মানে অজ্ঞান বিয়ারিম্মাল্লা বেশি আসান প্যারেন্টারাল রুট ইবা। তইলে প্যারেন্টারাল রুট ইবার ডিসঅ্যাডভান্টেজ কি কি? প্যারেন্টারাল রুট ইবা, আঁই আরেক্কান তোঁয়ারারে হতা হই। মুখত্তু দাবাই উগ্গুয়া হাইতি, ট্যাবলেট উগ্গুয়া আতে ধরি হাই ফেলের। আতত্তুন ব্যাকটেরিয়া অক্কল ট্যাবলেট ইবা যাইত ফারে নে রে? 100% যাইবো যে। যাইবো। যাইলে কিন্তু ব্যাকটেরিয়া হিবা হনো ফেডর মাঝে টিকি ফারে নে? ন ফারে যে। ম্যাক্সিমাম ন ফারে। ফেডর অ্যাসিডে ইবারে নষ্ট গরি ভাঙি ফেলে। কিন্তু যেন্দিল্লা উগ্গুয়া ব্যাকটেরিয়া হানার মাধ্যমে ট্যাবলেট হাইবার সময় গিলো, হেন্দিল্লা উগ্গুয়া ব্যাকটেরিয়া, হারাফ ব্যাকটেরিয়া ইনজেকশনর মাধ্যমে গিলে কেল্লা? ইবারে ভাঙইয়া আছে নে, মারইয়া আছে নে? ক্ষতি গরিবো তো মাস্টার। ইবারে ভাঙইয়া আছে নে হনো? অ্যাসিডর দিক্কে হনো জিনিস আছে নে? ব্যারিয়ার আছে নে হনো? নাই। নাই যে, নাই। ন থাকিলে মানে তো হাইড্রোক্লোরিক নাই যে, তাহলে নাই। তাহলে ন থাকিলে রগত্তু মারে দে দাবাই বেশি strict rule follow গরা ফরিবো, বেশি স্টেরাইল অওয়া ফরিবো, হনো ব্যাকটেরিয়া থাই ন ফারিবো ইনর মাঝে। হতা বুইজ্জো নে? অত্তু ইয়ান হই দিয়া। Strict aseptic technique needed। Aseptic technique হইলে অ্যাসেপ্টিক মানে কি? যিনর মাঝে হনো ব্যাকটেরিয়া থাই ন ফারিবো, হনো ফুকজুক থাই ন ফারিবো, বেশি ক্লিয়ার অওয়া ফরিবো। এতল্লা strict aseptic technique needed। বেশি অ্যাসেপ্টিক টেকনিক লাগিবো। এন্দিলা টেকনোলজি লাগিবো, হনো ব্যাকটেরিয়া, ভাইরাস ইবার মাঝে গলি ন ফারিবো। হেতল্লা ইবারে বানাতে তো ক্লিয়ার অ্যাম্পল লই, গ্লাসর বোতল লই বানা ফরে দে ইনজেকশন হদে ইবারে। অথবা বেশি শক্ত প্লাস্টিক লই, বেশি সেফ প্লাস্টিক লই বানা ফরে দে। 2 নম্বর মাঝে most substance must be slowly injected। বেশাবেশি ইনজেকশনরে বলে আস্তে আস্তে মারা ফরে, তরাতরি মারি ন ফারে। 3 নম্বর, injection may be painful, injection তো হনো কিয়ে মাইত্তো ন চা। 4 নম্বর, rapid onset of action can be dangerous in overdosing। ধরো দাবাই উগ্গুয়া ধর, ওভারডোজ অই গেলে মতো ধরো মুখত্তু হাইয়ে দে দাবাই উগ্গুয়া, তোঁয়ারারে ওদিন হইয়ুম ফন, মুখত্তু 500 ট্যাবলেট হাই ফেলাইয়ে উগ্গুয়া ফুয়ায়ে, কিন্তু দুঁরি দুঁরি মাস্টার আনোয়াররে ডাকি, আমার উগ্গুয়া ডাক্তার আনোয়ার আছে, ইবারে ডাক্কা যাই, আর ফুয়ায়ে দে ভুল গরি আর শতানা গরি আর 500 ট্যাবলেট হাই ফেলাইয়ে, তো মাস্টার আনোয়ারে কি গরি দিয়ে যাইয়েরে, অ্যাসিটাইলসিস্টিন উগ্গুয়া ইনজেকশন মারি দিয়ে, ইবা মুখত্তু চারকোল হাবাই দিয়ে অ্যাবজর্ব গরি ফেলাইয়ে। কিন্তু ফিবিন যদি রগত্তু মারি দিতো কেল্লা, আর হাম দিতো না, উন গরি ফাইত্তো না। ইয়াইও বেশি ডেঞ্জারাস ইবা। রগত্তু যদি ওভারডোজ অই গিয়ে গইলে, ইবা তরাতরি বেশি নুকসান গরি ফারে। তো অ্যাডভান্টেজ সাথে ডিসঅ্যাডভান্টেজ গেল। তো হিনর অ্যাপ্লিকেবল কি? Dosage form that are used parenterally are, parenterally গারে ফুরিয়ারে মারি দে ডোসেজ ফর্ম অক্কল, হিনরে হডে হডে আঁরা হন্দিল্লা জাগা মা অ্যাপ্লাই গরি ফারি। হন্দিল্লা হন্দিল্লা দাবাই গিয়া অক্কল চকর লইয়ারে আঁরা অ্যাপ্লাই গরি ফারি। মানে হন্দিল্লা হন্দিল্লা চকর লইয়ারে আঁরা গা মাঝে মারি ফারি। 1 নম্বর সলিউশন। সলিউশন মানে ধরো স্যালাইন এরিয়া। স্যালাইন কি মারি ন ফারো না? সলিউশন বেগিন সলিউশন, বেশি চা solution injection. Solution হিসাবে মারি ফারি। 2 নম্বর সাসপেনশন হিসাবে মারি ফারি। সাসপেনশন হিসাবে ন মারো? আইভি সাসপেনশন নাই? আইসিইউ মাঝে হন্তারা হন্তারা হাম গইজ্জো দে আছে। বিভিন্ন ধরনর আই গিয়া অক্কল সাসপেনশন আছে যে, সাসপেনশন আছে যে। লো হদিবা কি? লো হদিবা উগ্গো সাসপেনশন ন নাকি? লো হদিবা কি গিয়া নাকি? সলিউশন নাকি? উগ্গো লো ইবা সাসপেনশন তো। জি, জি, জি। সেফট্রায়াক্সন, সেফট্রায়াক্সন, সেফট্রায়াক্সন। সেফট্রায়াক্সন, মেফট্রায়াক্সন, বউত দিক্কে আছে, আরো বউত দিক্কে আছে। ইউনিফার টিউনিফার আছে যে হিন্দি ন, তবে সাসপেনশন অক্কল, সাসপেনশন অক্কল। তইলে সলিউশন আকারেও প্যারেন্টারাল ওষুধ আছে, সাসপেনশন আকারেও ইয়া ওষুধ আছে, প্যারেন্টারাল ওষুধ আছে। Drug in solution act more rapidly than drug in suspension. কিন্তু হইয়া হতা দে। সলিউশনে বেশি র‍্যাপিডলি অ্যাকশন দিবো, কিয়ত্তিন আরো, সাসপেনশনত্তিন আরো। তো সলিউশনে বেশি তাড়াতাড়ি অ্যাকশন ন দিবো নাকি? ইয়ান তো সিম্পল হতা। Aqueous vehicle provide faster action than oleaginous vehicle. Aqueous vehicle হইলে কি রে? ফানির মাঝে দাবাই দে বারি। ফানির মাঝে দাবাই দি ধরো, উগ্গো স্যালাইন ধরো, উগ্গো স্যালাইন, উগ্গো 5% ডিএনএস, উগ্গো 5% ডিএ অথবা ডিএনএস। তইলে 5% ডিএনএস ইবার মাঝে কি, ইবা কি, ইবারে কি লই বানাইয়ে দে, ফানি লই ন নাকি? হেডে কি আছে? ডেক্সট্রোজ আছে, ডেক্সট্রোজ আছে, গ্লুকোজ আছে দিরি। ডিএনএস, ইয়ার ফরে বা স্যালাইন আছে, স্যালাইন মানে লবণ আছে দিরি, সোডিয়াম ক্লোরাইড আছে, সোডিয়াম ক্লোরাইড আছে, আর হদুন গ্লুকোজর পাউডার আছে 5% ডিএনএস অর মাঝে। হিবা অইদে aqueous vehicle. Aqueous মানে ফানির মাঝে দাবাই দন, ইবারে হদে অ্যাকুয়াস ভেহিকেল। আর উগ্গোয়া অইদে অলিজিনাস ভেহিকেল। অলিজিনাস ভেহিকেল মানে কি অইবো তইলে, হনিক্কেত্তু মনে আছে নে? হনে হই ফারিবা? অলিজিনাস ভেহিকেল মানে কি? অলিজিনাস মানে কি অইবো? উবার মাঝে, ফানির মাঝে ওষুধ দিলে গিয়ার মাঝে কি অইবো? তেলর মাঝে রি, তেলর মাঝে ওষুধ মিশা। উবা ফানির মাঝে ওষুধ মিয়ন, ইবা তেলর মাঝে ওষুধ মিয়ন। ইবারে হদে অলিজিনাস ভেহিকেল। ভেহিকেল হদে ধরো আঁরা আঁডইয়া আরি মিডিয়াম, মিডিয়াম আঁডইয়া। উবা ওষুধ উবা ফানিয়ে আঁডা, ইবা তেলে আঁডা দিরি। তইলে ফানির ইবা বেশি অ্যাবজর্ব গরিবো না তাড়াতাড়ি, তেলর ইবা বেশি অ্যাবজর্ব গরিবো? তেলরে বেশি অ্যাবজর্ব গরে না গায়ে, ফানিরে বেশি তাড়াতাড়ি অ্যাবজর্ব গরিবো? ফানিরে গরিবো। এতল্লা ইয়ান হই দে, aqueous vehicle provide faster action, বেশি ফাস্টার অ্যাকশন দে হদে তেলর মাঝে দাবাই মিশা দিবাত্তিন আরো অং হই দিরি। Types of parenteral injection, parenteral injection হ ধরনর আছে? গারে ফুরি মারা ফরে দে দাবাই হিন হ ধরনর আছে চ। ফয়লা আইভি। আইভি হইলে ইন্ট্রাভেনাস, ডাইরেক্ট রগত্তু দে দে বারি। It has 100% bioavailability and show rapid effect. ইন তো হইয়া হতা বেক্কেলিন। ইবার বায়োএভেলেবিলিটি 100% থাকিবো, তরাতরি হাসু দিবো। Time of onset of action অইলে সেকেন্ডর ভিতরে হাজ গরিবো। মেসালর তরে টোটাল প্যারেন্টারাল নিউট্রিশন, টিপিএন দাবাই ওষুধ আছে দিনে তরাতরি। মানুষ উগ্গো ম্যারাসমাস অইয়ারে, গার মাঝে শক্তি হারিয়ারে, এক্কেবারে মানে কি অই গিয়ে গই, ধরো গাজার ফুয়াইন অক্কল, গাজা মা গুরি গুরি ফুয়াইন অক্কল, এন্দিলা ম্যারাসমাস অইয়ারে নরম অই গিয়ে, তরাতরি তারারে গিয়া লব ফাইলে কি দিবো? টিপিএন দিবো। টোটাল প্যারেন্টারাল নিউট্রিশন দিবো তরাতরি। ইবা মুখত্তু হাবাই, ইবা মুখ তো বন্ধ অই গিয়ে গই, মুখত্তু হাবাই কেনগরি, জিব্বা শুয়া গিয়ে গই। হেতন মাঝে ইবারে কি দিয়া ফরে? আইভি দি আগে মানুষ ইবারে ঠিক গরি আনা ফরে। মানুষ উগ্গো ফরি রইয়ে ধরো, সাদেক হোসেন, মানুষ উগ্গো ফরি রইয়ে, তোঁয়ারা প্যারামেডিক অক্কল। বর্মার মাঝে এই জুলুম গরের মগে গিয়া আঁর মিলিটারিয়ে আঁরার মানুষ অক্কলরে মারি মারি হেডে আর লড়াই যুদ্ধ গইজ্জে, তোঁয়ারা যুদ্ধর মাঝে মানুষ ফাটাইতে গিয়ো। সাদ্দে মুরার হাসানে বা জলর হাসানে মানুষ উগ্গো 3-4 দিন ওয়াশা ফরি রইয়ে। মানুষ ইবারে দুঁরি আগে আনি কি দিবা নাকি? আগে ইবারে মানুষ ইবারে গিয়া, ইবা হাই ন ফারে, মুখ বন্ধ অই গিয়ে গই। মানুষ ইবা মুসা গিয়ে গই, মুসা নেই, নিয়াশান আইয়েদ্দের যার। মানুষ ইবারে দুঁরি তোঁয়ারাত্তু আনি কি দিয়া ফরিবো আগে? স্যালাইন দিয়া ফরিবো। টিপিএন দিয়া আনা ফরিবো। IV saline. টিপিএন দিয়া আনা ফরিবো। আগে শক্তি আনা ফরিবো, মানুষে মাতি ফারা ফন, কি অইয়ে দে ন ফুসার লইবাল্লা, টিপিএন দিয়া ফরিবো আগে। জি। ইন্ট্রামাসকিউলার। ইন্ট্রামাসকিউলার হইলে গুস্তত্তু টান মারি দিবা আরি। Suitable for wheelie vehicle and provide sustained dose. ইবা বেশি বেহতর, যারা ওয়াইলি ভেহিকেল হইলে কি রে? অলিজিনাস ভেহিকেল হদ্দে ইবারে নে? এন্দিলা ভেহিকেল যিবা তেলর মাঝে ফানি মিশাতে আছে, ইবাল্লা বেশি বেহতর। ইবা সাস্টেইন ডোজ দে, দেরি গরিয়েরে ডোজ ইবা কি গরে, রিলিজ গরে। Over extended period of time, বহুত দেরি ফইয্যন্ত কি দিত ফারে, আস্তে আস্তে ড্রাগ অ্যাবজর্ব গরিত ফারে এনতুন। Time of action অইলদে মিনিট, হ্যাঁ, মানে মিনিটর মাঝে হাজ গরে। মেসালর তরফে হাইড্রোক্সোকোবালামিন ইনজেকশন। হাইড্রোক্সোকোবালামিন ইনজেকশন হইলে B12 injection এরি নে। তই ডুয়াত্তু দেদে ইবারে হদ্দে ডেলটয়েড মাসেল বাইদে, আর উগ্গুয়া তানসা আছে দে ইবারে হদ্দে গ্লুটিয়াল মাসেল, তই আর উগ্গুয়া রানত্তু দেদে এরিয়া, রানত্তু দেদে ইবারে হদ্দে ভেস্টাস মাসেল বাইদে দেরি নে, ল্যাটারাল মাসেল বাইদে দেরি। তারপর আচ্ছা, যে সেকটিক গো দিবে কিয়ল্লা আছে? হ্যাঁ? এডে উগ্গুয়া ইন্ট্রামাসকুলার যিবা ইনজেকশন দেয়, ইবা মাঝে উগ্গুয়া সেকটি অই যাগই দে, দর অই যাগই দে, ইবা কিয়ল্লা আছে? কেন দর অই যাগই দে? মাসেল এট্রোফি অদে ইবারে। ও, মাসেল এট্রোফি অদে ইবা না? তো মাসেল এট্রোফির হতা তোরে কি হইতাম, এহন তো লম্বা হেদ্দুর সময় নাই। তো বিভিন্ন ধরনর কারণ অইত ফারে। ধরো, সাইট যদি মারা ফরদ্দে জাগা, গিয়া গুস্ত অ্যাবজর্ব গরদ্দে সাইট হিয়ান বাই ন ফইল্লে, ইয়া অথবা দাবাই দিয়দ্দে, মাইজ্জদ্দে ইনজেকশন হিবা যদি ওভারডেটেড অথবা হনক্কান হিবার মাঝে বিষালু জিনিস মিয়াল আছে, ইবা গায়ে রিটেইন গরে দে তুনর মাঝে অইত ফারে। ইয়া অথবা ইবা রকত ফইজ্জে হেন্দিলা মাঝে অইত ফারে। ইয়া হিবা লোকাল ইনজুরি বেশি গইজ্জে, ইয়া অইত ফারে, বিভিন্ন ধরনর গিয়ালে আর অইত ফারে ইবা। তো সাইট ন চিনিয়েরে সাইটর মাঝে উল্টা ফইজ্জে দে হেন অইত ফারে, বিভিন্ন ধরনর কারণ অইত ফারে। অতএব নে, আঁই বাড়ির মাঝে হই যার গই দে। জি, জি। আর কইদে সাবকিউটেনিয়াস, সাবকিউটেনিয়াস কইদে এসকিউ, ফয়লা হইলাম দুয়া। সাবকিউটেনিয়াসরে বেশি আঁরা গিয়ারে মারি দিরি। ইনসুলিন মারি দিরি, ইনসুলিন ফেট চাই মারি, দুয়া চাই মারি ইনসুলিন মারি দি বারি। Subcutaneous. Suitable for slow release drugs for poorly soluble suspension. আস্তে আস্তে রিলিজ গরে দে দাবাই হিন আদ্দে, আস্তে আস্তে সলুবেল অদে হেন্দিলা সাসপেনশন অলা বেশি হাডাইবা। বা মিনিটর মাঝে তাড়াতাড়ি মিনিটর ভিতরে হাজ গরে, যেন্দিলা নাকি আঁরা মেসালাত্তর ইনসুলিন দি, অথবা এপিনেফ্রিন ইনজেকশন দি, অ্যাড্রেনালিন ইনজেকশন দি দে আছে। দেখো দিন এরিয়া, ইনসুলিন তো ইনসুলিন মারি দি হিন এরি। আর উগ্গুয়া সাবকিউটেনিয়াসর ফরে কি আছে? ইন্ট্রাথিক্যাল। ইন্ট্রাথিক্যালর হতা হইলাম ন? ইন্ট্রাথিক্যাল হন্তু মারা দে সইয়া নেড়াই আরিয়া, স্পাইনাল কর্ডর মাঝে ইনজেকশন দে দিয়া। ইবারে হদ্দে ইন্ট্রাথিক্যাল। ইন্ট্রাথিক্যালরে কিয়ল্লা দে হইলাম দে ব্লাড ব্রেইন ব্যারিয়াররে ক্রস, অদিয়া বিবিবি ইয়া। ইন্ট্রাথিক্যাল ইনজেকশন ইবা, এন্তু হইয়া injection drug directly to CFS, CFS মানে cerebrospinal fluid. ও ডাইরেক্ট স্পাইনাল কর্ডর ভিতরে ফানি আছে দে ইবার মাঝে মারে দে। ইবারে মারা ফরে দে ব্লাড ব্রেইন ব্যারিয়াররে প্রিভেন্ট গরিবাল্লা। নইলে central nervous system, ব্রেইনর মাঝে ওষুধ ন যা। ব্লাড ব্রেইন ব্যারিয়ারে কি গরি ফেলে? যাইতো ন দে। ব্লাড ব্রেইন ব্যারিয়াররে ক্রস গরিবাল্লা দাবাই ইবা করে স্পাইনাল ফ্লুইডর মাঝে যাইয়েরে স্পাইনাল কর্ড বাই মারে দিয়া। এই ইবারে হদ্দে ইন্ট্রাথিক্যাল ইনজেকশন। দাইস দে যাইগই নে, যেন্দিলা নাকি ব্যাকলোফেন ইনজেকশন মারে। তারপরে আর উগ্গুয়া ইন্ট্রাডার্মাল, ডার্মাস বাই। ইন্ট্রাডার্মাল হইলে ডার্মিস বাই এরি চাম বাই, উঅরর চাম বাই। উঅরর বা চাম আছে দে হিয়ানত্তু দে দে এরি ইন্ট্রাডার্মাল। It is used for skin testing some allergen. তোর ইবারে আঁরা গিয়া জুনাইদ টুবারকুলিন হইলে ফুইন্নো ন রে, তোরা হনিক্কে? উমর ফাইসাল আছে না? জি, জি। টুবারকুলিন হইলে কি? বিসিজি গো মারি দি পারি বা, ব্যাসিলাস ক্যালমেটি-গুইরিন, ন, টিবিল্লা মারি দি পারি। টুবারকুলিন হইলে ইবা ন, তোঁয়ারা ন বুঝো। টুবারকুলিন হইলে তোঁয়ারা গিয়া ফুইন্নো না? মন্টক্স টেস্ট ফুইন্নো না? মন্টক্স test, MT test. জি। কিয়ত গরে দে ইবা? জি। ইবা আতর মাঝে এক্কান মানে অইলে অত গরি আরো গরি দি পারি। কিয়ল্লা গরি দে? টিবিল্লা। টিবিল্লা। এইবার মাঝে টিউবারকুলিন হইয়ারে হদুন টিবি বিয়ারামর, টিবির ফুকর হদুন কিয়রে ঢুকাই দি ফেলাইবো। চামর মাঝে ওত্তু বাজাই দিবো। চাইবো দে হন্নান হন্দিল্লা হইলে টিবির ফুক যদি থাকিলে, হিবার অ্যাকশন যিবা আছে ইবারে দিবো দিয়াত্তিন আরো বেশি বাড়াই দি ফেলাইবো। ধরো 3 দিনর মাঝে বড় দাগখান দাগ দি রাখিবো দে, দাগত্তিন আরো হেত্তর বড় অই যাইবো গই। যদি টিবির ফুক ন থাকিলে, গার মাঝে মাইকোব্যাকটেরিয়াম ন থাকিলে, এক্কানা গরি বড় অইলে অইবো দে, বেশি বড় ন অইবো। যেডে দাগ দিয়ে দূর লাইন ক্রস ন গরিবো। হিনরে মারে দে কিবাই, ইন্ট্রাডার্মাল বা উঅরে চামছাই মারে দিয়া। কিছু অ্যালার্জি ন, ইবি টিউবারকুলিন হদে অ্যালার্জি গায়ে ন শোয়া। ইবে অ্যালার্জি তৈয়ার গরি দিয়ে, হদ্দুর অ্যালার্জি তৈয়ার গরি আন চা দোয়া। তে এতল্লা it is used for skin testing, skin testing উল্লা ব্যবহার গরন হইয়ে দে, কিছু অ্যালার্জি লইয়ারে। যেন্দিল্লা কি টিউবারকুলিন মারি, মন্টক্স টেস্টর মাঝে, ইয়ান হইয়ে দে। ইয়া topical root. Topical root হইলে কি রে? টপিক্যাল হইলে? চামর উঅরে দিবা। চামর উঅরে দি দিবা। চামর উঅরে মারে দে ন, চামর উঅরে দি দিবা, ইস্তেমাল গরি দিবা। Topical routes of administration is application of a drug directly to the surface of the skin, mainly used for local therapeutic effect or maybe for systemic action. Topical roots of administration হদে ইবা বলে ইবারে ইস্তেমাল গরে দে, ইবা অইয়ে দে, হদে ইস্তেমাল গরা দাবাই অক্কলরে ডাইরেক্ট হদে surface of the skin. গার চামর মাঝে ইস্তেমাল গরে। মেইনলি ইউজ, ইবারে মেইনলি ইস্তেমাল গরে for local therapeutic effect. Mainly তলে কিয়র মাঝে 95% কিয়ল্লা ইস্তেমাল গরে দে, লোকাল ইফেক্টল্লা। ধরো গার মাঝে কিছু ফুইট্টে, কিছু উইট্টে, কিছু হাইট্টে, কিছু হিনল্লা ইস্তেমাল গরে দে। বিষ অইয়ে হিনল্লা ব্যবহার গরে। অর কিছু কিছু ক্ষেত্রে for systemic action. হদে সিস্টেমর মাঝে সুঁইবল্লা ইস্তেমাল গরে দে আছে। তোঁয়ারা ফুইন্নো নে কিছু কিছু বিষ অক্কল আতর মাঝে লইলে মানুষ ইবা ফরি যাগই, কিছু কিছু হারাফ বিষ আছে, ধরো কিছু কিছু বিষ, বেশি সিভিয়ার বিষ অক্কল যিন গিয়ারে ল্যাবর মাঝে সাইন্টিস্ট গিয়া লইয়ারে তৈয়ার গরিয়া, মশারে ব্যবহার গরি, তারপরে আর কিয়রে, কিয়রে, কিয়রে? ও বিচ্ছু, বিচ্ছু আছে দুয়া, বিচ্ছুত্তুন, হাফত্তুন বিষ অক্কল লইয়ারে ল্যাবর মাঝে তৈয়ার গরি রাখিয়া, শুধু সুঁইলে হিনর মাঝে গ্লাভস উদ্দা দুই তিন ধরনর গ্লাভস লাগে, স্পেশাল গ্লাভস লাগে। গ্লাভসত্তুন উদ্দা শোষি ফারে দে হেন্দিল্লা হারাফ বিষ অক্কল আছে। হিন সিস্টেমর মাঝে যাগই। গার রকম মাঝে, গার মাঝে সিস্টেমর মাঝে ঢুকে গই। হেতল্লা হদে টপিক্যাল রুট হদে ইবার মাঝে সিস্টেমল্লাও অ্যাকশন দি ফারে দে আছে। উগ্গুয়া রুগী আছিল আঁর এডে, গত বছর উগ্গুয়া রুগী আঁরে হদ্দে, ও ভাই, ডাক্তরে হদে আঁত্তু এক্কান বিষ আছিল, ঠিক আছে। আঁরে হদে ডাক্তরে হদে মুখত্তু ওষুধ হাইতে দন দে, কিডনির মাঝে হনো আঘাত ফরিবো, আঁই বুড়া মানুষ হিসাবে। কিন্তু হদে আঁই এ দাবা ইবা ইস্তেমাল গরি, আঁত্তু হদে কেলা হদে কিডনির মাঝে অসুখ আইলো হর। তো তুই কি ব্যবহার গইজ্জো? হদে আঁই ডাইক্লোফেনাক জেল ব্যবহার গইজ্জি দে সইয়া, চামরত্তুন। ইতে বলে ফুরা বছর ব্যবহার গইজ্জে, গুরা বছর, 2 বছর, 3 বছর ডাইক্লোফেনাক জেল ব্যবহার গইজ্জে। চাই কি অইয়ে দে জুনাইদ, হতা হিয়ান মাঝে লজিক কি? তে তুই কিয়ল্লা? মানে, ট্যাবলেট দিলে মাত্র ইবা ক্ষতি গরিবো তো, কিডনির মাঝে ক্ষতি গরিবো তো। সোডিয়ামে যাইয়ারে ক্ষতি গরে নে? Topical root লইতো। টপিক্যাল রুট লই দি, তারপরে কেলা ক্ষতি গইজ্জে? হনে হই ফারিবা? আঁই তোঁয়ারারে তো শোষিয়ারে মানে সার্কুলেশন বাইরে গিয়ে দিবো। যিবা ব্যবহার গইজ্জে দে দাবাই আছে, ইবা অইয়ে দে ডাইক্লোফেনাক সোডিয়াম। অদে লং টাইম যেত্তে মাঝে ইবা বছর, 3 বছর, 2 বছর যেত্তে মাঝে ব্যবহার গইজ্জে, সোডিয়াম হিন হন্তু অ্যাবজর্ব গইজ্জে অদে। সিস্টেমর মাঝে অ্যাবজর্ব গইত্তে গইত্তে অদে কিডনির মাঝে ফোঁইছে গই ঘুরি গারাইয়ারে, বেশার হম গিয়ে দিরি। ইবারে অ্যাবজর্ব গরদ্দে নয়, অদে হডে ফোঁইছে গই, কিডনি যাই ফোঁইছে, অদে কিডনিরে আঘাত গরি ফেলাইয়ে। মুখত্তুন ডরে হাইল কিডনির আঘাত গরি বুলি গার উঅরে দিয়ে হেডে অদে গিয়া অ্যাবজর্ব গরি ফেলাইয়ে। বুঝিত ফাইজ্জো না হতাগান? এতল্লা হদ্দে টপিক্যাল হদে ইবা মেইনলি তারা লোকাল ইফেক্টল্লা ব্যবহার গরে দে অই মন্ত সিস্টেমর মাঝে অ্যাকশন গুলো হই দিয়া। Dose form of the topical administration. Dosage form of topical administration in a skin. গারত্তু ব্যবহার গরে দে হন্দিলা হন্দিলা ডোজ অক্কল আছে। ক্রিম আছে, অয়েন্টমেন্ট আছে, লোশন আছে, জেল আছে, প্যাচেস আছে। ক্রিম হইলে ক্রিম, যিন নাকি দুধর সতর ডিক্কা আছে যিন ক্রিম। অয়েন্টমেন্ট হদে মলম, মলম যিন আছে উয়া, আঁডা গিয়া, গিয়া আরি আঁডা আঁডা চিবি চিবি নেলা ফরে দে, তোর অয়েন্টমেন্ট হয়তো হদ্দে। লোশন আছে দে ইবা in oily, ointment হদে ইন অয়েলি। তারফরে লোশন হদে ইন বিরবিজ্জা বিরবিজ্জা আছে দে, ফানি আছে দে ইবা আরি। জেল হদে, জেল তো চিনো, ক্লিয়ার আছে দে ইবা জেল এরি। প্যাচেস হদে, প্যাচেস হইলে কি রে? প্যাচেস ন চিনো? ফাট্টি, ফাট্টিরে হদে। Example of cream, ক্রিমর example hydrocortisone cream আছে, মেসালত্তর ওরে। অ্যান্টি ইনফ্ল্যামেটরি, গার মাঝে ইনফ্ল্যামেশন অই গইলে ব্যবহার গরে দে এরি। অয়েন্টমেন্টর এক্সাম্পল সোডিয়াম ফিউসিডেট, সোডিয়াম ফিউসিডেট আছে, বিভিন্ন ধরনর অয়েন্টমেন্ট অক্কল ফা যা, সোডিয়াম ফিউসিডেট আরো বডিকে আছে। লোশনর মাঝে calamine lotion, body লা আছে, কুল এফেক্ট, টিক্কা এফেক্ট, বডি লাল্লা বানা দে, calamine lotion অক্কল। অ্যাডভান্টেজ আর ডিসঅ্যাডভান্টেজ কি? অরাল রুট, গিয়া টপিক্যাল রুটর। গার চামরত্তু ব্যবহার গইল্লে হনো সাইড এফেক্ট বেশি, সাইড এফেক্ট বেশি হম দিরি। Easy to apply, হনো হা ন ফরের, মারা ন ফরের। তাইলে আসান, কমফোর্টেবল, বেশি কমফোর্ট ফিল গরা যা। ডিসঅ্যাডভান্টেজ কিলা? Not well absorb, ভালা গরি অ্যাবজর্ব ন গরে, যেরে যেরে অ্যাবজর্ব গরা ফরে into the deeper layers of the skin, mucous membrane, ভালা গরি অ্যাবজর্ব ন গরে দি আছে। স্কিন ইরিটেশন, চামর এক্কানা ইরিটেট গরে দিরি, চাম এক্কানা জ্বলি টলি যাগই দিরি। তাইলে আর transdermal patch, transdermal patch হইলে ইন প্যাচর হতা ন হয় না। ট্রান্সডার্মাল প্যাচ হইলে চামরত্তু ফাট্টি মারে দি ইবারে নে। Highly lipid soluble drug can be applied over the skin. বেশি lipid soluble drug বলে যিনরে অ্যাপ্লাই গরি ফারে চামরত্তুন for slow and prolonged absorption for systemic action. Systemic অ্যাকশনল্লা বুলি আর সিস্টেমত দেহড়াইবল্লা বুলি ভালা দেরি গরি অ্যাবজর্ব গরাইবল্লা ইবা মারে দে। চাই, ইনরে কিয়ল্লা কিয়ল্লা ব্যবহার গরি ফারে দে আছে? কন্ট্রাসেপটিভ ব্যবহার ন গরে মরত, কিছু কিছু মরতফুয়াইন্তে ব্যবহার গরে। আর হদুনে, মিলে হদুন ব্যবহার অদে আছে। ও, যারা নিশাখুর আছে, নিশার দাবাই, বিভিন্ন ধরনর নিশার দাবাই আছে, প্যাচ ব্যবহার গরে দে। আর হার্টর দাবাই ব্যবহার গরে, প্যাচ ইন। হার্টর মাঝে যারাত্তুন হঠাৎ গরি অসুবিধা অ, তারাল্লাই ব্যবহার গরে দে আছে। অতিয়া এডে হরা। নিকোটিন ব্যবহার গরে, ফেন্টানিল, নিকোটিন হদে দে, নিকোটিন হদে, হাদাত ফেন্টানিল হদে, ইবা নিশা হিসাবে ব্যবহার গরে দিয়া, মিথাইলফেনিডেট হদে ইবা দে WYD কে দাবাই এরিয়া, ইন তিন মিলে ব্যবহার গরে দিরি। প্যাচ ট্যাচ ইনা। নাইট্রোগ্লিসারিন প্যাচ হইয়ুম দে তোঁয়ারার, হার্টল্লা ব্যবহার গরে হইয়ুম দে। যারাত্তু হার্ট অ্যাটাক অইতো চা, এই হার্টর ব্লক অইতো চা, ইনরে নাইট্রোগ্লিসারিন ব্যবহার গরে দিরি। তারফরে স্কোপোলামিন প্যাচ, স্কোপোলামিন প্যাচ হইলে ও হত ন গরিবল্লা ব্যবহার গরে দে। মোশন সিকনেসল্লা ইন তিন এরিয়া প্যাচ। প্যাচে কেনগরি হাজ গরে দে ইয়ান দেহাই দিয়ে এডিয়া। প্যাচে কেনগরি 1 নম্বর মাঝে microneedles penetrate through the stratum corneum. মাইক্রোনিডলস অক্কল সাদে, প্যাচর মাঝে আছে দে গুরি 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 হুদু মাইক্রোনিডলস আছে প্যাচর, প্যাচ দিলে উতা, উতু উতা হন লাগে শুরু লই, তালা, ইন গলে গই দিবা, চামর মাঝে। মাইক্রোনিডলস অক্কল বলে কি গরিবো? পেনেট্রেট গরিবো স্ট্র্যাটাম কর্নিয়ামরে চামর। পেনেট্রেট গরি 2 নম্বর কি গরে? The drug moves through diffusion. ওষুধ যিন আছে, হিন আস্তে আস্তে ডিফিউজ গরিবো ভিতরে। From high concentration to low. এডে তো প্যাচর মাঝে তো কনসেন্ট্রেশন বেশি, তেজ বেশি, লো রুজু যাইবো। 3 নম্বর মাঝে drug is absorb, ওষুধ ইবা অ্যাবজর্ব গরি লইবো locally. Locally absorb গরিবো, then transported into the systemic circulation. আস্তে আস্তে হডে ফোঁছাই দিবো? চামত্তুন সিস্টেমত ফোঁছাই দিবো, এডে ছবি দেখো দেন দিলে ইয়া। পয়লা এন্তুন ইবা মাইক্রোনিডল অক্কল গার মাঝে গলিবো গই, ফুরিবো, আবার ড্রাগ অ্যাবজর্ব গরিবো, আবার হেন্তুন গরি সিস্টেমর মাঝে ফোঁছিবো গই। এডে কি হর ফায়দার মাঝে, কি এগা no interaction with food. হনো হানা লইয়ারে ইন্টারাকশন ন গরের, অর ড্রিঙ্ক, হনো ড্রিঙ্ক লইয়ারে ইন্টারাকশন ন গরের, হনো এনজাইম লইয়ারে ইন্টারাকশন ন গরের, ফেডত দে ফাডা ন ফরের দুয়া। 2 নম্বর, নো ইনভেসিভ, গার মাঝে হনো ফুরা ন ফরের, পেইনলেস, হনো পেইন নাই, reduce dose in frequency, তরাতরি তরা হতুন ফরে ফরে হাইও ন ফরের। তে ডিসঅ্যাডভান্টেজর মাঝে কি আছে? Difficult to administer large dose. বেশা বেশি ধরো উগ্গা হতা ওষুধ বেশি হাবা ফরের, ওষুধ বেশি মারা ফরের, 500 মিলিগ্রাম, 1000 মিলিগ্রাম, হেন্দিলে কি ফারন নিয়া? তো লার্জ ডোজ অইলে কি গরি ন ফারের? অ্যাডমিনিস্টার গরি ন ফারের। হিনতিন এরিয়া। তে আরো কি কি আছে? অ্যাডভান্টেজর মাঝে avoid first pass effect, metabolise ন গরের। কস্ট ইফেক্টিভ, হস্তা বা হস্তা for, easy to apply, তরাতরি আসানর সাথে দি ফারর। ডিসঅ্যাডভান্টেজর মাঝে এক্কান কি আছে? Not suitable for drug molecule larger than 500 daltons. 500 ডাল্টনস হদে হেদুন ফরিমাণ, হেত্তুন আরো বেশি ফরিমাণ দাবাই পেশ লইয়ারে দি ন ফারের। তো পেচে কেসগুরে হাজ গইজ্জে ট্রান্সডার্মালে ফিলিম, ট্রান্সডার্মাল পেচেস, ট্রান্সডার্মাল পেচ অইলদে এন্দিল্লা film forming system, গার উঅরে ফিলিম তোঁয়ার মাঝে দি দুয়া মাইনষে, film forming system অইলদে এন্দিল্লা, সেমি সলিড অইলদে এন্দিল্লা, গার মাঝে সেমি সলিড অইলে পেচ ইরে, পেচ টেচ ব্যবহার গরে they in ইরি, কিরিম টিরিম পেচ টেচ ব্যবহার গরে দে ইন আরি। হিনে হন্দিল্লা গরি হাজ গরে, ফিলিম ফর্মিং সিস্টেমে হন্দিল্লা গরি হাজ গরে, ট্রান্সডার্মাল পেচ যিন আছে, গিয়া অক্কলে পার্টিকুলার ইনে হন্দিল্লা গরি হাজ গরে, ইয়ানরে গিয়া গইজ্জে দে। এগিলো respiratory rate, respiratory root, মানে নিয়াস লদে নিয়াসর মাধ্যমে আঁরা দাবাই দি দি ফারি। নিয়াসর মাধ্যমে দাবাই দি দি ফারি, লাম্বা গরি ন হই, এনে বাড়িত হই যাগই এনে। ইবা দে ইনহেলেশন, ফুঁই লদে, ফুঁই লদে, অথবা নাক গালত্তু টানি লদে দাবাই, অথবা ব্রিদিং গরে, অথবা ইনহেল গরে। হিন অইয়ে দে গ্যাস আছে, ভেপার আছে, এরোজল। এরোজল হইলে কি রে? হনে হইবা আরো, এরোজল হইলে কি? উমর ফাইসাল আছে না? উমর ফাইসাল গিয়া হদে কি হইয়ে দে? সাসপেনশন মানে কি হইলাম দে? সাদেক হোসেন? সাসপেনশন মানে অইলদে হ। মানে পাউডার লইয়ারে গিয়া ফানির মাঝে? চিনি লইয়ারে মানে গিয়া ফানির মাঝে বালু লইয়ারে পানি দি। ফানির মাঝে, ওয়াটারর মাঝে ইনসলিউবল সাবস্টেন্সরে, ফানির মাঝে ইনসলিউবল সাবস্টেন্সর মিশন ইবারে হদে সাসপেনশন। এরোজল মানে কি? হিয়ান লইয়ারে সিমিলার। এরোজল মানে আনডিজলভ সাবস্টেন্স অক্কল কিয়র মাঝে, বাতাসর মাঝে মিশন। মনত থাইবো নে? এরোজল হইলে উগ্গুয়া গ্যাস ধরো, গ্যাসর মাঝে হুদুন ন্যাপথালিন ধরা যাইবো না যে, ন্যাপথালিন আছে ধরা যাইবো না যে, মানে লিকুইড ন অইবো তো কি করে গ্যাস পুড়ি যাইবো যে। ন্যাপথালিন হদে ইবা, হিবা অইয়ে দে উগ্গুয়া তত্তু ভেপার আইয়ের দে হেন্তুন। হাফুর। হাফুর। হিবা হেন্তুন আইয়ের দে, যিবা তুই হেন্তুন গিয়া অক্কল, এটম অক্কল উড়ি যারগই, ইবাবে আইয়ের দে। ইবারে ধরা ন যাইবো। এরোজল হদে, ধরো, এই সালবিউটামল এরোজল আছে। সালবিউটামল উগ্গুয়া টানি হদে, ফলানারে হদে বেক্সিহেলার দিয়ে, হদে বেক্সিহেলার উগ্গুয়া দিলাম। বেক্সিহেলার কিলা সালবিউটামল। ফুঁত গরি যহন টান মাইজ্জে বাতাসর ফুঁয়াতি দাবাই হুদুন উড়ি উড়ি হড়ে গইল্লো গই? ফেশ্বর ভিতরে গইল্লো গই উড়ি উড়ি। বাতাসর ফুঁয়াতি পাউডার দন। বাতাসর ভিতরে পাউডার দন ইবারে হদে এরোজল। মনত থাইবো নে? বাতাসর মাঝে দাবাই হুদুন দন। হাওয়ার মাঝে দাবাই দন ইরি। উবা মানে আনডিজলভ দাবাই দন। যেমন এডে রুম স্প্রে মারি দিবা, মাঝে হুদুন গন্ধ আই দিবা, হেন্দিলা এরোজল। হেন্দিলা হেডে এরোজল আছে। হেডে এরোজল আছে নে ইস্তেমাল গরে দে। মেইনলি হড়ে হই ফারে না, গিয়া মাঝে, মোটরসাইকেলর হনো পার্ট, ট্রেন সাইকেলর হনো পার্ট, হনোক্কান রং মারা দে হনো, বেক্কিন রং যেদুন আছে বেক্কিন এরোজল। ম্যাক্সিমাম রং হদে হি রং তেল। গ্যাস হদে বা গ্যাস, গ্যাস রং হেন হদে, হি বেক্কিন এরোজল অক্কল। তে মেইনলি ব্যবহার অদে মুখত্তু যারা গিয়া গরিয়া, বেক্সিহেলার টেক্সিহেলার আছে they in area টান মারে দে, মুখ বায় টান মারে they in বেক্কিন এরোজল অক্কল এরিয়া। পাউডার হইলে চিন্ন, স্প্রে হইলে চিন্ন, সলিউশন হইলে চিন্ন, সাসপেনশন হইলে চিন্ন। এটা সলিউবল না ইনসলিউবল? ইনসলিউবল। তোঁয়ারারে ওয়ান কি হইলাম দে, সাসপেনশন। ইনসলিউবল হইলে মানষে দিবা, ফেস সহ দিবা, গ্যাস এক্সচেঞ্জ করে জানো যে। তোঁয়ারারে এটা জাম ন বুঝে। ঠিক আছে, ঠিক আছে, ঠিক আছে, ঠিক আছে। হ্যাঁ, তোঁয়ারারে ক্লিয়ার করে। তোঁয়ারারে হইলাম দে, যে হনো উগ্গুয়া দাবাই ফানি লইয়ারে মিশি গিয়ে ইবারে কি হঅ? সলিউশন। যে হনো উগ্গুয়া দাবাই ফানি লইয়ারে ন মিশে, ফানি লইয়ারে এনগরি লারি লারি হা ফরে, ইবা অইয়ে দে suspension. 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 যে হনো উগ্গুয়া দাবাই বাতাসর মাঝে মিশি গিয়ে গই, বাতাস লইয়ারে কি অই গিয়ে গই, যেন্দিলা নাকি এহন ন্যাপথালিন হইয়া, ন্যাপথালিন বাতাস লই মিশি গিয়ে গই, বাতাসর দলে গিয়ে গই, কিন্তু হিবারে আঁরা ফুঁই ফারি হাফুরর ডিক্কা ধরো গিয়া আছে। নাকত্তু ফুঁই দে, নাক টাক জাম অইলে, ঠান্ডি অইলে আঁরা কি ইস্তেমাল গরি রে? কি ইস্তেমাল গরি দে? নশ। নশত কি আছে? নশত কি আছে? উগ্গুয়া দাবাই ব্যবহার ন গরি, আঁরা কি ব্যবহার গরি? বাম। নশর মধ্যে বাম নান গিয়া আছে তো। কি আছে দে? তোঁয়ার তো হনিক্কা তো মনত আছে না, উগ্গুয়া দাবাই আছে দিবা। মেন্থল, মেন্থল। কিছু মনত নাই? জি, জি, মেন্থল, মেন্থল। এই মেন্থল হিবারে আঁরা ফুঁই দে গিলে, নাকর মাঝে বাঁশ ফায় নে? বাঁশ ন ফায়? বাঁশ ফায়। হ্যাঁ। নাকর মাঝে হনো কিছু বাজি থাকে নে? হনো জিনিস বাজি থাকে নে হনো? ন থাকে। ন থাকে। হিবা অইয়ে দে গ্যাস। ইবারে হইয়ুম দে gas, direct gas, vapour, gas হিসাবে হইয়ুম। যেত্তর মাঝে উগ্গুয়া জিনিস, উগ্গুয়া পাউডার, যিবা বাতাসর মাঝে মিশি ন যাইবো গই, টান মাইল্লে ভিতরে কি অই যাইবো গই? যাইয়েরে যেডে অ্যাবজর্ব অওয়ার হেডে অ্যাবজর্ব অইবো দে। যেন্দিলা নাকি সালমেটেরল এরোজল, সালমেটেরল এরোজল অথবা সালবিউটামল এরোজল। সালবিউটামল উগ্গুয়া এরোজল বানাইয়ে, ইবা এনগরি টান মাইল্লে মাত্র বেশি হালা লইয়ারে গালর ভিতরে গলের গই। সাদেক হোসেনে যিয়ান হইয়ে, হিবা বারর জিনিস, ইবা তো সলিড বলে হর, ইবা হেডে দেরে অন্য কিছু, কিছু এক্কান হেডে এক্সটার্নাল চিজ হিসাবে ইবা অ্যাক্টিং ন গরিবো নাকি? হিবা তো বুক গরি থ্রো গরি দিবো, ফেস হইয়ে, জিনিস ইয়ান হইয়ে। হিবা যাইলে মত্তর হেডে কি অই যাইবো গই? অ্যাবজর্ব অই যাইবো গই। সাদেক হোসেন, ফুনন না? ইবা যাইলে মত্তর গিয়া মাঝে ফেসর রাস্তার মাঝে, রেসপিরেটরি সিস্টেম ইবা অ্যাবজর্ব গরি ফেলিবো যাই মত্তর। অ্যাবজর্ব গরিয়ারে সিস্টেম যিয়ান আছে ডাইলেট অই যাইবো গই, নরম অই যাইবো গই, বড় রাস্তা বড় গরি দিবো। হেতনর মাঝে ইবা দিয়ে দে এরোজল, এত্তর এরোজল, এ পাউডারর হেত্তর। বেশি ছোঁড়ো জিনিস ইবা। ইবা যার হুঁয়াতি হুঁয়াতি মিউকোসায় কি গরি ফেলাইবো, অ্যাবজর্ব গরি ফেলাইবো। সাদেক হোসেন, অত্তে আন্নারে? জি, জি। ইবায় যাই মাত্র অ্যাবজর্ব গরি ফেলাইবো, তাইলে ইবা উগ্গুয়া পাউডার। পাউডার দে ভাই। পাউডার ইবা বাতাসর মাঝে কি ন দিরি, মানে উড়ি ন যাগই দিরি, অ্যাটমিক উড়ি ন যাগই দিরি, অ্যাটম বিন। উড়ি ন, বাতাস লই ন মিশে দিরি। বাতাস লই ন মিশে দিরি, বাতাস লই আরে এরোজল হই। ইবা যাইয়েরে অ্যাবজর্ব গরিবো দে, যাইয়েরে হেডে ভিতরে অ্যাবজর্ব গরি ফেলাইবো, ইবা কি ন গরিবো, আর হনো ব্যারিয়ার তৈয়ার ন গরিবো। ইবারে হদে এরোজল। ইয়া বাকি কিন্তু তোঁয়ারা দেখরা। তইলে ইনহেলেশন হদে মুখে ইয়া অথবা নাকে টানি লদে হিন, যিনর মাঝে গ্যাস আছে, ভেপার আছে, এরোজল আছে, পাউডার আছে, স্প্রে আছে, সলিউশন আছে, সাসপেনশন আছে, বিভিন্ন ধরনর আছে, যিনরে নাকি নাকে অথবা মুখ লইয়ারে লয়, ইবারে হদে কি ইনহেলেশন। তে বাকিগিন হতা হইয়ে they in এরি। ডিভাইস লই, এন্দিলা ডিভাইস লই তে ইনহেল গরারা। এন্দিলা আরি। এরোজল এডা তো এরোজল আইন্নে আবার। এরোজল কি জিনিস চাইয়া? Aerosol is a spray that contains very fine liquid or solid drug particle in a gas propellant that is packed under pressure. ইয়া ক্লিয়ার অনো চাইয়া। এরোজল হদে ইবা উগ্গুয়া স্প্রে ডিক্কা, যিবার মাঝে নাকি থাকে বেশি গুড়ি গুড়ি লিকুইড অথবা solid drug particle অক্কল থাকে in a gas. গ্যাসর মাঝে থাকে দে। লিকুইড ফানি, ফানির জিনিস, ফানির পার্টিকেল অথবা সলিড পার্টিকেল অক্কল থাকে গ্যাসর মাঝে। প্রপেলেন্ট মানে বুক গরি নেলে এরি দিলে দুঁর দে দে এন্দিলা। প্রপেলেন্ট মানে প্রপেল গরি দি, ঠেলি দে দে এন্দিলা। ইবা খুলিলে মাত্র দুঁর দিবো। প্রপেলেন্ট গরি দিবো গ্যাস লইয়ারে। That is packed, যিবারে প্যাক গরা যা under pressure, pressure pump দিয়ারে প্যাক গরা যা। খুলিলে মাত্র দুঁর দি ফারন। ইয়া ক্লিয়ার এনে সাদেক হোসেন? যেন্দিলা নাকি অ্যালবিউটেরল আছে, এহন তোঁয়ারারে হই দিবা আরিয়া। অ্যালবিউটেরল কি আছে? ইনহেলার আছে, এরোজল আছে। এবার time of onset of the মিনিটর ভিতরে হাজ গরি অ্যালবিউটেরল এর, মেক্সালার তরফে অ্যালবিউটেরল এরোজল আছে। স্প্রে, স্প্রে হদে স্প্রে তো হওয়া ন ফরের। হিবারে হদে প্রেসারর ভিতরে মারিবাল্লা স্প্রে বানা দিরি, উগ্গুয়া ভ্যালভ লইয়ারে বানা দিরি, ভ্যালভ সিস্টেম লইয়ারে। হিবার ভিতরে অ্যালকোহলিক অথবা funny, alcohol, powder বেগ্গিন থাইত ফারে, পাউডার ন, ইবা হদে অ্যালকোহলর ভিতরে গিয়া দিয়ারে গরি দিরি, দাবাই দিয়ারে গরি দিরি। যেন্দিলা নাকি জাইলোমেটাজোলিন স্প্রে আছে, নাক চাই মারে দে হদুন স্প্রে আছে they in area. Advantage, disadvantage কি কি? কিন্তু এহন আর সময় বেশি অই গিয়ে হিসাবে আর ন হইলে বেহতর অইবো হলান। অ্যাডভান্টেজ, ডিসঅ্যাডভান্টেজ অইয়ে দে, absorption is rapid, তরাতরি অ্যাবজর্ব গরে, ইমিডিয়েট ইফেক্ট, তরাতরি হাজ গরে, ideal for gases, gas দাবাইলা বেশি আইডিয়াল, নষ্ট ন দিলা, effective for patients with respiratory problem, যে তারাত্তু নাকি নিয়াসর অসুবিধা আছে, তারাল্লা বেশি হাজ গরে। Localised effect, target lungs, বেশি লোকাল হাজ গরে, লোকালি হাজ গরে, লাংরে, ফেসরে টার্গেট গরে আরো। Fewer systemic side effect, side effect কম দিয়ে এরিয়া। ডিসঅ্যাডভান্টেজ কি? Most addictive rod, বেশি অ্যাডিকটিভ, বেশি হফে ধরি যাগই দে এন্দিলা আরিয়া, রড ইবা। তাইলে drug can enter the brain direct quickly, ব্রেইনর মাঝে তরাতরি ওষুধ ফোঁছিত ফারে দে ইয়ানো disadvantage. Patient may have difficulty in regulating dose. তাইলে এক চাপ মারি দিতে হইলে এক চাপ ন গলে ফেললান, আর এক চাপ মারো, আমি তিন চাইর চাপ মারি ফেলে দে বেশাবেশি আছে। আর হদুনে দুই চাইর মাইজ্জাম হদে মরে দুই চাইর মাইত্তে হইয়ে দে, কিন্তু ইন উগ্গুয়া ন গলে নাকর ভিতরে, ফেশার ভিতরে, এন্দিলাই আছে। ডোজ ক্যালকুলেট গইত্তে মুশকিল। আর উগ্গুয়া দে some patient may have difficulty using inhaled mask. আর কিছুয়ার নিয়াস হম লই ফারে দে তল্লা, ইস্তেমাল গইত্তে মুশকিল। অটিক রড হইলে হানত্তু দে দে ইবা ন হইলাম। হানত্তু drop, suspension, solution, emulsion দে দে ইনরে নে। ইবারে হদে অটিক রড। অটিক রড ইয়া হানত্তু দে দে solution, suspension, emulsion, যিনরে নাকি হানত্তু দে, ড্রপ আর লইয়ারে দে। হানত্তু ঘুম নেলাইবল্লা অইলে অক, অথবা হানর ইনফেকশন লইয়ারে, ইনফেকশন লইলে অক নে। তা হানত্তুন ঘুম নেলাইবল্লা কি দে, ডকুসেট সোডিয়াম, ইবা দে দিরে ইয়ার ওয়াক্স অল্লা। অপথালমিক রড হইলে কি? চুগুত্তু দে দে ইবারে এরি, চুগুত্তু I drop দে, যেন্দিলা নাকি চুগুত্তু কি দে, বিভিন্ন ধরনর দাবাই ন দে নিয়া, steroid, antihistamine, topical anaesthetic, বিভিন্ন ধরনর দে। তিন দিন এরিয়া, চুগুত্তু দে দে দাবাই এরি। অদিয়া দাবাই ইবারে কিয়ল্লা ইস্তেমাল গরে, কারমেলোজ সোডিয়াম ইবারে, যেতারাত্তুন কি চুগ শুয়াই যাগই, চুগ ফুরি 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 থাকে শুয়াই যাগই, ইতারাল্লা দে ইস্তেমাল গরে দে এরিয়া, কারমেলোজ সোডিয়াম ইবা। আর উগ্গুয়া দে অপথালমিক অয়েন্টমেন্ট আর দে জেল, অপথালমিক অয়েন্টমেন্ট হইলে যি মলম টলম দে, চুগর মাঝে গোলা জল টোলা জল দে দুয়া, ফুয়াইনত্তুন মাইনষত্তুন কি অইলে, কনজাংটিভাইটিস অইলে, ইন এরিয়া জেল, তেল, বিভিন্ন ধরনর ইস্তেমাল গরে দে ইন এরি। তইলে এদ্দুরত গিলো, বেশি লাম্বা গিয়ে গই, লাম্বা অই যাগই, আঁত্তুন গিয়া গরিবার সন বেশি মুশকিল অর। তোঁয়ারাল্লা আঁই আর উগ্গুয়া স্লাইড গিয়া গইজ্জিলাম, চুজ গইজ্জিলাম, বেশি ভালা গিয়া গরি গইজ্জিলাম। ইবারে তোঁয়ারারে দেহাই দিতে সময় ন ফাই, তোঁয়ারারে আঁই বুঝিবল্লা দিবো নি ইবা, এ স্লাইড ইবা ইয়া। এন্দিলা গরি আলাদা আলাদা গরি আছে তো ইবার মাঝে। তোঁয়ারা আছো না বেগ্গিনি না মাতি ফারিবা। সলিউশন কি, সিরাপ কি, আলাদা আলাদা ডেফিনিশন। সাসপেনশন কি? গিয়া আছে তো মাস্টার। হ্যাঁ। এন্টারাইট কোটেড মানে অইলে যেন আঁতি যায়, এরে মানে অইলে কি গরিবো, মিশিবো। হ্যাঁ। তো এই ফিল্ম কোটেড উগ্গুয়া আছে তো মাস্টার, ফিল্ম কোটেড মানে ইবা হডে অইবো তো? আচ্ছা, ফিল্ম মানে কি? ফিল্মর মানে কি? What is mean by film? Film মানে ফাতল। ফিল্ম কোটিং মানে একবারে ফাতল গরি কোট গরে দে। ফিল্ম কোট গরে দে শুধু কিয়ল্লা হয় নে? মুখর মাঝে বাস ন লাগিবল্লা, মুখত্তু তিতা ন লাগিবল্লা। আর গলার মাঝে, কানা গলার মাঝে বাজিলে এসিড টেসিড বাজিবো বুলি, ফুরিবো বুলি, হিয়ানরে বাইপাস গরিবল্লা, শুধু জুলাত যাইবল্লা, হেদ্দুরত ফোঁছিবল্লা। ইয়া অথবা হিবারে রাখিলে দাবাই ইবারে বারে এডে এরিবার সন, বারর এনভায়রনমেন্টে গরম ন ফরিবল্লা, বাদে এই হিবায়ে অইন্য ময়েশ্চার তোয়েশ্চার ফানি টানি এবজর্ব গরে দে বাতাসত্তু হেতল্লা, এ হিনল্লা ফিল্ম কোটেড হই দিবা গরে দে। বুঝছো না ইয়া? জি, শুকরিয়া মাস্টার। ইমালশনর ডেফিনিশন আলাদা আছে, ইবা এতুক্কান জিনিস তোঁয়ারারে ক্লিয়ার গরি। এলিক্সির হইয়ার গো দিন একজনে ফুসার গইজ্জিল। আতিয়া, এন্তু এক্কান এই ডিককশন হদে কি? ডিককশন হদে obtain by boiling in water dried plant. গাছ গুছলা অক্কলর তুল শিষ বিষ নেলাইয়ারে ইবারে বয়েলিং গরিয়ারে ফা দিবার হদে, should be prepare fresh, ইবারে ফ্রেশ প্রিপেয়ার গরা ফরে। ইবারে হদে ডিককশন, উডে না ফাদে জিনিস। লোশন হদে, লোশন তো ফাইয়ো। তারপরে এলিক্সির, এলিক্সির হদিন ফুসার গইজ্জে না তোঁয়ারা, এলিক্সির মানে, এলিক্সির হদিন কি দাবাই? এলিক্সির হদিন clear, sweetened and flavored hydroalcoholic solution. এলিক্সির হদি ইবা উগ্গুয়া সিরাপর ডেইক্কা, সুইটেন, ক্লিয়ার নে হদে বেরে, ফানির ডেইক্কা, সুইটেন মানে মিডা, এন্ড ফ্লেভার্ড খুশবু দিয়া, hydro alcoholic. Hydro alcoholic হদে কি রে? হাইড্রো মানে কি? পানি। হাইড্রোজেন। পানি, পানি। অ্যালকোহল মানে অ্যালকোহল এরি নেশার জিনিস এরি। নেশা। নেশা। হাইড্রো অ্যালকোহলিক লইয়ারে বানাই দিন লাগো সলিউশন বলে। যিবারে আঁরা সিরাপ হিসাবে ব্যবহার গরি দিয়া। এডে মেসাল দিয়ে তোঁয়ারারে। চিলড্রেন ম্যানুকা হানি এলিক্সির, ইবা ইন্ডিয়ার ওষুধ অয় না। তো এই এলিক্সির হদি ইবা অদে hydro alcoholic solution, এদ্দুর হইলে ফারিবা। ইবা উগ্গুয়া হাইড্রো অ্যালকোহলিক ইন্ডিয়ার উগ্গুয়া ফেন্সিডিল আছে তো মাস্টার, উগ্গুয়া অদে এলিক্সির অইবো না। এলিক্সির আইন, স্পিরিট, স্পিরিট মানে কি আছে? স্পিরিট মানে অদে হাইড্রো অ্যালকোহলিক, অদে alcoholic, hydro alcoholic solution. Spirit হদি ইবা আঁরার আতর মাঝে মাজি দিয়া গিয়া দিয়া আছে দিয়া। ও কি জিনিস? Hand sanitiser, sanitiser হিন্দি নি? Sanitiser. Alcoholic আর হাইড্রো অ্যালকোহলিক। হ্যাঁ। এক্সিসল টেক্সিসল আছে দিন এরিয়া। টিংচার, টিংচার কোনোদিন লত ফাইয়ো না? ইবা অ্যালকোহলিক অদে। টিংচার হদি ইবা অদে সিরাপর ডেইক্কা নে? হদ্দে সিরাপ ফানি ন দে, ইবা alcoholic concentration of vegetable material, কিন্তু ইবা গোলা গোলা তুলো দে, তল্লা টিংচার হঅ দি ফারে। কেমিক্যাল সাবস্টেন্সত্তুন। ইবা দো ওরেলা, মুখত্তু হাদে দাবাইয়া। আর বাকি সলিউশন ইক্কা উক্কা আর এনে। এই জিনিস জানা দিবল্লা তোঁয়ারারে ইয়ানত আইন্নি দে। ইফারভেসেন্ট ট্যাবলেট হইলে কি রে? ইফারভেসেন্ট মানে কি? ভাঁই যাগই দে ট্যাবলেট ইবা আরি। না। ফানিত দিলে মিশি যাগই দে। ফানিত দিলে তাড়াতাড়ি মিশি যাগই দে ইবারে হদ্দে effervescent. Need to be dissolved in water prior to administration. হাইবার আগত্তুন ফানির মাঝে দিয়া ফরে দিবা। ফানির মাঝে দিলে ডিজলভ অই যাগই দিবা, হদ্দে এফারভেসেন্ট। ওরর ইবা দে সাধারণ tablet, ordinary. Effervescent, chewable হইলে কিয়া চাবাই চাবাই হা দিবা, চুঁই চুঁই চাবাই চাবাই হা দিবা। Control release. তোঁয়ারার স্লাইড ইবা দিয়া ফরিবো বলা ন। চাই গিয়া ফছন্দ গরিবা নে, বেশি লাম্বা অইবো না হনো। আসান অইবো নে ইবা দিলে, ইবা দিলে। কন্ট্রোল রিলিজ, আলাদা আলাদা লুজেন্স, ক্যাপসুল, ক্যাপসুল দিলে কম অইবো যে। Hard gelatin capsule, কোয়ার মানি বেগিন, আঁই উঅর মাঝে হই দি ফেলাই তোঁয়ারারে হতা ইন বেক্কিলিন। কিন্তু চাইলে বুঝিবা আরো, soft gelatin capsule, soft gelatin হইলে মাছর চোকর ডেইক্যা আছে দিন রে। Control release capsule, powder, এতে বেশি গিয়ে গই নেই ম্যাক্সিমাম। তারপর বাকি কিন্তু তোঁয়ারা ডেফিনিশন, তোঁয়ারা হায়ার স্টাডি গরো দে চাইলে ফেলাবি দি। ও মা, আরে 2 ঘন্টা এক করে, 2 ঘন্টা এক করে, 2 ঘন্টাত্তু বেশি অইয়ে দে। আচ্ছা, রাখি তইলে নে।